ရှင်တင်းနေတရားအထုတ်တဲ့နေရာမှာအရင်တကယ်လက်တွေ့ကျင့်တဲ့နေရာမှာပေါ့နော်တို့ရင်းရောက်တဲ့ဒီဥတည်နိုင်ဖို့အတွက်အရင်နဲ့နေပြီးတော့ထီရောက်တဲ့အရှုထောင်လေးတစ်ခုရှင်းပြပေးပါမယ်အခုပြောမယ်ရှင်းပြမယ်တော်တရားကကိုယ်စိတ်ကိုစောင့်ကြည့်ရင်းနဲ့ဒီဖြစ်တဲ့စိတ်ရဲ့အပြည့်ကိုဒီနိုင်တဲ့နေမျိုးချာမှာပို့ပြီးတော့နားလည်နိုင်ပါပါအဲ့ဒါပါလဲဆိုရင်တမှုရချုပ်ရင်ဒုက္ခချုပ်တယ်ဆိုတဲ့ရှုထောင့်လေးပါဆရာလေးရဲ့အတွေ့အကြုံလေးနဲ့ရှင်းပြီးတော့ဥပမာပေးပြီးရှင်းပြပေးမယ်ဆိုရင်ပထမအဆုံးဆရာလေးတရားစအားထုတ်တဲ့ချိန်မှာမကုတ်ဆရာတော်ဖျားကြီးတရားနဲ့စပြီးအားထုတ်တာပေါ့နော်အားထုတ်တော့စကြတဲ့ကဒီဝိပဿနာရဲ့သဘောတရားလေးကိုအရင်သဘောပေါက်တယ်ဝိပဿနာရဲ့သဘောတရားလေးကိုအရင်သဘောပေါက်ပြီးတော့ဝိပဿနာရဲ့ပန်းတိုင်ကိုဟိုဥတီချက်မှန်မှန်နဲ့ဘလို့ဟိုပန်းတိုင်ကိုဘလို့ဥတီချက်နဲ့သွားရမလဲဆိုတော့လမ်းကြောင်းလေးကိုစိတ်ထဲမှာဥတီချက်ထားတယ်ပေါ့နော်အစားအနေပြီးအခြေခံသဘောတရားအစပြောမယ်ဆိုရင်ပထမဦးဆုံးဝိပဿနာရဲ့သဘောတရားလေးကိုအရင်ဦးဆုံးသဘောပေါက်တာကဒါအောင်စတရားဆရာတော်ကြီးရဲ့စာအုပ်လေးပေါ့နော်အဲ့ဒီမှာကသမထနဲ့ဝိပဿနာကိုခွဲပြထားတဲ့စာအုပ်လေးပါအဲ့ဒီမှာကဘာပါလဲဆိုရင်ပထမဆုံးတစ်ချက်ကပုဂ္ဂိုလ်တ attva မရှိဘူးယုံနဲ့နပါခန္ဓာငါးပါးဒုက္ခသစ္စာပဲတကယ်ရှိတယ်ဆိုတာလေးကိုရေးထားတာပေါ့အဲ့ဒါကိုဖတ်လိုက်ရတဲ့အချိန်မှာစိတ်ထဲမှာဘလို့သဘောသွားပေါက်လိုက်လဲဆိုဒါဟာအလုံးရဲ့အမှန်တရားကိုကိုယ်တိုင်ရဲ့အမှန်တရားတတ္တဝါအနန္တရဲ့အမှန်တရားဝိပဿနာဆိုတာအမှန်တရားကိုအရှိအတိုင်းသိဖို့ကြိုးစားရတာပဲဆိုတာလေးကိုသဘောသွားပေါက်ပါတယ်။ဟိုကိုကတမင်တကာလှုပ်ပြီးရှူရတာလည်းမဟုတ်ဘူး။ဘာမှတမင်တကာလှုပ်ယူရတာမဟုတ်ဘူးပေါ့နော်။ဒီငကိုရုပ်နဲ့နာရဲ့ဖြစ်ပြီးပြတ်နေတဲ့အမှန်တရားကိုအရှိအတိုင်းသိဖို့အတွက်တတိထားပြီးတော့စောင့်ကြည့်ပေးရတာပေါ့အဲ့ဒီသဘောမျိုးလေးကိုအမှန်တရားကိုအရှိအတိုင်းသိဖို့အတွက်ပေါ်စေယုံနံကိုစောင့်ကြည့်ရတယ်ဆိုတဲ့သဘောတရားလေးကိုအရင်သဘောပေါက်ပါတယ်နောက်တစ်ချက်ကကြတော့ဒီလိုစောင့်ကြည့်တဲ့နေရာမှာလဲဒီလိုစောင့်ကြည့်တဲ့နေရာမှာလဲအဲ့ဒီမှာဆရာတော်ကဘာဥပမာပေးထားလဲဆိုတော့ဖြစ်ဖြစ်ရှုတဲ့အခါမှာတဲ့အာယုံတစ်ခုစစ်တစ်ခုကိုကိုကရှုနေတယ်ဗောနော်ဖြစ်ပြီးပြန်မှန်သိပေးနေတယ်အဲ့ဒီအချိန်မှာအိမ်ကိုတွေးတဲ့အတွေးပေါ်လာတယ်ဆိုရင်အဲ့ဒီအတွေးမတွေးရဘူးဒီဖြစ်ဖြစ်ပဲပြန်ရှုရမယ်ဆိုပြီးတော့ဒီအာယုံကိုပဲပြန်စိုက်တယ်ဆိုရင်အဲ့ဒါဒီစိတ်ကိုပဲပြန်ကြည့်တယ်ဆိုရင်အဲ့ဒါတမထာတဲ့အဲ့လိုမဟုတ်ပဲနဲ့အတွေးဝင်လာလဲပေါ်လာတဲ့အတွေးလဲဝင်လာတဲ့အတွေးလဲဖြစ်ပြီးပြတ်တာပဲဒါကိုသိဖို့အတွက်ပဲပေါ်တဲ့အတိုင်းတတိပြောင်းထားပေးရတယ်အဲဒါအတိပေါ်လာလေပေါ်လာတဲ့အတိလေးဖြစ်ပြီးပြတ်တာပဲပေါ့။ဘာစိတ်ဖြစ်မလဲ။ဖြစ်လာတဲ့စိတ်ကိုပြတ်မှန်သိဖို့အတွက်အလိုက်တင်လေးတတိပြောင်းထားပေးရတယ်ဆိုတော့သဘောတရားလေးကိုလေတမထနဲ့ဝိပဿနာကွာခြားချက်လေးကိုလေရှင်းပြထားတာဖတ်ရတယ်ပေါ့နော်။များသောအားဖြင့်ယောဂီတွေရတဲ့ဝိပဿနာလုပ်နေကြပြီမဲ့တမထပဲဖြစ်နေကြတယ်ပေါ့နော်။အဲ့လိုရေးထားလေးကိုတွေးတော့လေတော်တော်လေးကိုသဘောလေးပေါက်တယ်အရင်လေသဘောကြတယ်တဘာဝကြရဲပေါ့ဝိပဿနာဆိုတာလုံးဝငါအနေနဲ့အတ္တနဲ့လှုပ်ယူရတာဘာမှမပါဘူးဒီအမှန်တရားကိုအရှိအတိုင်းသိဖို့အတွက်ဒီငါမပါပဲနဲ့ပေါ်စေယုံနံကိုစောင့်ကြည့်အောင်တတ်တတ်လေးစောင့်ကြည့်ပေးရတယ်တတိထာယုံတတ်တတ်လေးတတိထားပေးရတယ်ပေါ့နော်အဲ့ဒီမှာမှဒီလိုတတိထားတဲ့နေရာမှာလေဟိုအာယုံကိုပဲကြည့်မယ်ဒီအာယုံပဲကြည့်ပဲဟိုစိတ်ပဲကြည့်မယ်ဒီစိတ်ပဲကြည့်မယ်ဆိုပြီးတော့ကိုကကြိုတင်ရွေးချယ်ပြီးသတ်မှတ်မပေးထားရအောင်စိတ်ကိုကြည့်မယ်ဆိုရင်လည်းဗာစိတ်ဖြစ်မလဲဖြစ်လာတဲ့စိတ်ကိုအလိုက်တင်လေးတတိပြောင်းထားပေးနိုင်ရတယ်အဲဒါကြားစိတ်ပဲရှုမယ်ဆိုပြီးတော့ကိုကအတ္တနဲ့ရွေးချယ်ပြီးတော့ကြည့်နေမယ်ဆိုရင်အဲ့ဒီအတ္တပြုတ်မှာမဟုတ်တော့ဘူးပေါ့ဒီနောက်ွယ်ရအတ္တကိုပါဒီပြုလို့မှုဘက်ကပြုလို့မှုနောက်ွယ်ရပါနေတဲ့ငါဆွေပြုလို့မှုနောက်ွယ်ရ
งาอันนี้เนี่ยอาจารย์เนี่ยเล่าอยู่เลยพี่เล่ามุนากอย่าอาจารย์สวยว่าพี่สีเรตบอลิโอเชมีตัวบาร์เลยทับพี่โอเชมจะไปบ้างไหมปัตมาอุโซยูเนนับบาร์ยูเนนับไม่ได้เกี่ยวสีเลยปกติตัวงาตัวยาวจะไม่มาไม่ใช่บุษราตีลายาเลยใช่ไหมอาจจะเกี่ยมแม่ที่ยามาปกติตัวไม่ใช่บุยูเนนับไม่ได้เกี่ยวสีดาวเอสุราอแม่ใจแม่เดียวอาศัยใจตีบุตรจะปอเสยูเนนูสังจีราวิปัตนาสุราลิวอาเชื่ออุจงตัวพ่อเปล่าเลยป่าเลยป้ามากกว่าเดิมเมื่อกายแผ่นที่อยู่ยาลามหอบุลูอยู่ยาลามหอบุบานะไอตัวลิวอาเชื่อตัวพ่อเปล่าเดี๋ยวเราจะกาจารอดีแม่เดียวมางามชิวอาจามชิวสุราตเชบเราจะกาจารอดีแม่เดียวอาศัยใจตีบุตรสังจีเรติทาเรมาชิมันเป็นมันตีปีเรนิยามาดีอายุงเวจิเมดีเสกเวชูเมสุวิโยอาจารย์เนี่ยยุ่ยเชวิโยดีสังจีนิยามามีมหัพุอาจารย์เนี่ยยุ่ยเชวิโยตีปีนิยามามีมหัพุบ่เป็นรูปแบบเช่นดีปัสสิเปียงปอลาปอลาปอลาเรศกอะไรเต็มเลยที่ปียงทาวิโยไม่ใช่แม่เพียงแม่ใช่อาจารย์ตีปียาเลยตีบุตรจะพิลโลมุปการงามมาป่ายาวอาจารย์เนี่ยอาจารย์เนี่ยสังจีดามาพิยาวงานอันนี้เนี่ยพิลโลดามาหูยาวบ่เนาะที่ตัวมีเนี่ยงามมาป่าเวพิลโลยงตัดแต่ลีพิลโลจะยาเลยงามมาป่าเวสังจียงตัดแต่ลีสังจีจะยาเลยบ่งานอันนี้เนี่ยที่เสกเวชูเมสุวิจุยเชนเอราพิลโลเดบกางาป่านี่ละอาจารย์ป่านี่ละบ่พิลโลดูพิลโลเดบกาอาจารย์มาป่าบุเลลูอัดเดสุเรตวอเดียลิวตวอเปล่าไรป่าเลยที่พิลโลมุบกางามมาป่าเวพิลโลยงตัดแต่ลีพิลโลมาดาพิลโลมุนากอยาอาจารย์ว่าพิลสีเรียนเชื่อเมสุเรตวอเดียลิวตวอเปล่าไรป่าเลยเราปัตมาอุซงตวอเปล่าดาเราวิปัตนาเยตวอเดียฮะอแมนเดียโอปอเซพิเศษยงเนยมชิมุชบยามุอแมนเดียโออาศัยใจตีบุอดระอะไรเต็นลีตัดที่ทาปีระอะไรเต็นลีสังจีปีระบ่อะไรเต็นลีสังจีเสียงเช่นมชิมันเป็นมันอะไรเต็นลีตีปีระระบ่เนาะไอ้ลูตีเรนียามาเลยตีบุอดระตัดที่ทาเรตีบุอดระพิลโลเตอาไซเตปมาเลยงามาบาบุลูเรงามาบาบุลูเรสว่าดาวเวจิเมติลูเวติเมสุบิงาอันนี้เนี่ยพิลโลอาทุตามิวมหภูลูเรบ่เนาะดินเช่นเดชโกตบอเปล่าเลยอแมนเดียมาเลยงามาชีเดลูงามาชีเดอแมนเดียเอาตีบุตรพิลโลอาทุเตปมาเลยงามาบาบุลูเรเอโรมาตาอัตตาโกงาซวยโกอเมียเปียงพิวนายเมสุเรตบอเดียลิวตะเกอัตตาเกเนอนัตตาแลนจองลิวปฐมอุสงใช้มีบาเรပြီးတော့ဒီအောင်ဆန်းဆရာတို့ရဲ့ဒီစာအုပ်လေးဖတ်ပြရနဲ့ဘုဂုဆရာတို့ဖျားကြီးရဲ့ဒီတရားတွေကိုဆက်ပြီးတော့ဖတ်ပြီးတော့အာထုတ်ဖြစ်တယ်ပေါ့နော်အဲ့ဒီမှာအာထုတ်တဲ့အခါမှာဆရာတို့ဖျားကြီးရဲ့စာအုပ်တွေကိုစာဖတ်ပြီးတော့အာထုတ်တဲ့အခါမှာဆရာတို့ဖျားကြီးသုံးတဲ့အတုံးအနှုံးတစ်ခုကိုတွားပြီးတော့သတိထားမိရဲ့အဲ့ဒါကဘာလဲဆိုရင်တမှုရာချုပ်ရင်ဒုက္ခချုပ်တဲ့နိရောဓတုံညာဆိုင်မယ်ဆိုတဲ့အတုံးအနှုံးမျိုးပါအမှုရာချုပ်ရင်ဒုက္ခချုပ်တယ်မညံဖုန်ညံပေါ်မယ်ပေါ့လေနိဗ္ဗာန်ကိုမျက်မှောက်ပြုတယ်မညံဖုန်ညံပေါ်မယ်ပေါ့ဒီသဘောတရားလေးကိုသွားဖတ်မိတဲ့အခါမှာစိတ်ထဲမှာပို့ပြီးတော့ဒီဖြစ်ပြက်မြင်မုံဆုံးဆိုတဲ့လမ်းကြောင်းကိုညံထဲမှာပို့ပြီးရှင်းသွားတယ်ပေါ့နော်ပထမဦးဆုံးဖြစ်ပြက်မြင်ကိုကြတော့ဘယ်လိုသဘောပေါက်လဲဆိုရင်ဒါပေါ်စဲရုပ်နဲ့ဖြစ်စဲစိတ်ပေါ့အဓိကတော့စိတ်ကိုရှူတာဆိုတော့ပေါ်စေစိတ်ရဲ့မရှိတာပြတ်တာကိုទីလိုက်တိုင်းទីလိုက်တိုင်းမှာဆရာတော်ဘုရားကြီးကဘယ်လိုဟောလဲဆိုတော့ဖြစ်တဲ့စိတ်ရဲ့ပြတ်တာကိုသိရင်တမှုရိယတစ်ခါငြိမ့်နေဒီဖြစ်ဒီစိတ်တဲ့ဒီစိတ်နဲ့ပတ်သက်တဲ့အဲဒီမရှိတော့မပြတ်မဲ့ទីလိုက်တဲ့စိတ်နဲ့ပတ်သက်တဲ့အညစ်တွေမှုတစ်ခါချုပ်တယ်အဲ့ဒါတည်င်္ဂနိယောတာပဲဆိုပြီးတော့ဆရာတော်ကြီးကဆရာတော်ဘုရားကြီးကဟောလေးရှိတယ်ပေါ့နော်အာဒီဖြစ်ပြီးပြတ်မဲ့ទីခြင်းအပြင်ဒီတနည်းအားဖြင့်ပြောရင်ဖြစ်ပြီးတကယ်ဖြစ်ပြပြနေတဲ့သဘောလေးရေမရှိတော့မချုပ်ပြမှုအမှန်ကိုသိခြင်းအဖြစ်အဲ့ဒီသဘောဆိုရင်အဲ့ဒီစိတ်ဆိုရင်အဲ့ဒီအဖြစ်ဆိုရင်ပြုတ်သွားစေရမယ်ဆိုတဲ့သဘောတရားလေးကိုတွားပြီးသဘောပေါက်လိုက်တယ်ပေါ့နော်ထပ်ပြီးပြောပြမယ်ဆိုရင်ဆရာတော်ဘုရားကြီးကတော့ဒါအခုလက်ရှိဖြစ်တဲ့စိတ်ပြတ်မှန်တစ်ချိန်သိရင်သမှုရိယတစ်ခါချုပ်တယ်တကြိမ်သိရင်တခါချုပ်တယ်ပေါ့အဲ့ဒီသဘောမျိုးနဲ့တဲ့အာတတင်းကနှိယောတာသမှုရိယတခါချုပ်ရင်တတင်းကနှိယောတာဆိုတာနိဗ္ဗာန်ကိုဟ
โอ้นิพพานกูเต็นสาบิเปียวเลยแต่ผมอยู่บ่เนาะนิพพานสระตมุริยาลงว่าฉุดตัวอะบ่ตมุริยาฉุดตานิพพานไปบ่เนาะถ้าก็ตะถิงกานิยอดาสระก็တော့นิพพานอสิตรบ่ฮู้บุนิพพานอสิตรบ่ฮู้บุถ้าตมุริยาขณะฉุดได้ดีสิทธิ์เนี่ยปัดตะตมุริยาตะเฉิงฉุดတော့ถ้านิพพานกูอุติณีเดล้านเซมเมสุเรตบอเตียะลิโอเสียรอพยาอีอ่ะสุโลเจนนะวะทีเนี่ยมาตะชู่โยคีတွေကဘယ်လိုနားလည်မှုလွဲတက်လဲဆိုတော့ဒီဖြစ်တဲ့စိတ်ရဲ့ပြတ်တာကိုတစ်ချိန်မြင်တစ်ချိန်နှိယောတာစိုက်တဲ့ဆိုပြီးတော့ရှေးစိတ်နဲ့နောက်စိတ်ကြာမှာနိဗ္ဗာန်ရှိတယ်ဆိုပြီးဈာရယနှိယောတာဆိုတဲ့ချုပ်ငြိမ်မှုလေးကိုကွက်ပြီးအာယုံပြုနေတာမျိုးရှိတယ်အဲ့ဒါလုံးဝမမှန်ပါဘူးအဓိကဆရာတော်ဖျားကြီးဆိုလိုချင်တာကဖြစ်တဲ့စိတ်ပြတ်မှန်းသိရင်အဲ့ဒီစိတ်ကိုအရှိပြန်ယူမှုညှိတွယ်မှုတစ်ချိန်ချုပ်တယ်အဲ့ဒါဟာနိဗ္ဗာန်ကိုလှမ်းမြင်နေရတဲ့အလင်းရောင်နဲ့တူတယ်ဗောလေဒါဥပမာပြောတာအဒီဟိုတမှုရိယတစ်ချိန်ချုပ်တယ်ဆိုတာတဲ့ငါနေရတာပေါ့တကယ်နိဗ္ဗာန်အစစ်တော့မဟုတ်ဘူးဒီသဘောမျိုးလေးနဲ့ဆရာတော်ဘုရားရဟောလေးရှိရင်ဆရာလေးကိုယ်တိုင်လည်းဒါအောင်ဖတ်ရတဲ့အချိန်မှာကြာတော့ဘလို့အကျိုးကျေးဇူးရှိလဲဆိုရင်ဒီလိုဖြစ်ပြီးမရှိတော့မှဖြစ်ပြီးပြတ်မှန်သိခြင်းအားဖြင့်အဲ့ဒီအဖြစ်ဆွေအဲ့ဒီစိတ်ဆွေအဲ့ဒီသဘောဆွေပြုတ်စေရမယ်အဲ့ဒီသဘောမှာညှိတွဲနေတဲ့သမှုတွေကချုပ်စေရမယ်ဆိုတဲ့အဓိက key point ကိုပဲသဘောပေါက်လိုက်တယ်အဲ့တော့ဖြစ်ပြက်မြင်တာရဲ့အနှစ်သာရအစစ်ကတကယ်ဖြစ်ပြီးပြတ်နေတဲ့သဘောလေးရဲ့မရှိတာပြတ်တာကိုသိခြင်းအဖြစ်အဲ့ဒီအဖြစ်ဆွေအဲ့ဒီသဘောဆွေကိုပြုတ်သွားစေရတာစွန့်သွားစေရတာပေါ့နော်ဖြစ်ပြီးမရှိတော့ဘူးလို့သိပေးခြင်းအဖြစ်အရှိယူမှုကိုစွန့်လွတ်နိုင်လိုက်ရတာတနည်းအားဖြင့်ပြောရင်တည်သွားတဲ့သူနဲ့ပတ်သက်ပြီးတော့တည်သွားပြီဆိုတာနဲ့ညှိတွေ့မှုတခါလေးဖြတ်လိုက်တယ်လို့မျိုးပေါ့ဒါဥပမာပေးတာပါဖြစ်တဲ့စိတ်လေးမရှိတော့မှဖြစ်ပေါ်တဲ့စိတ်လေးပြတ်သွားမယ်တိပါလျက်နဲ့တန်ရုံးစင်ကမဖြတ်နိုင်ဘူးဆိုတာတွေလည်းရှိတတ်တယ်ပေါ့နော်တကယ်တော့ဖြစ်ပြီးမရှိတော့မှဖြစ်ပြီးပြတ်မယ်တိတာနဲ့တခါလေးတန်ရုံးစင်နဲ့တပြိုင်နဲ့ဖြတ်လိုက်ရတယ်တခါလေးညှိတွေ့မှုလို့စွန့်လိုက်ရတယ်အဲ့တော့မှသာဖြစ်ပြက်မြင်ခြင်းရဲ့အနှစ်သာရပေါ်ပါလိမ့်မယ်အဓိကကမရှိရာကရှိလာတဲ့ပေါ်စဲသဘောခန္ဓာဖြစ်စေစိတ်လေးမရှိတော့မှပြတ်မှန်သိခြင်းအဖြစ်အဲ့ဒီစိတ်နဲ့ပတ်သက်တဲ့အရှိယူမှုညှိတွဲမှုကိုတွဲပြီးတော့တစ်ချိန်တစ်ခါတည်းစွန့်မိတာဖြစ်နေရမယ်ပေါ့နော်။တန်ရုံးစင်တစ်ခါတည်းဖြတ်ပြီးတာဖြစ်နေရမယ်။အဲ့ဒီကိုဥတည်ပေးတယ်။ဆရာတော်ဘုရားကြီးကဒီဖြစ်တဲ့စိတ်ပြတ်မှန်သိခြင်းအဖြစ်သမှုရိယတစ်ချိန်အဲ့တခါသိရင်တစ်ချိန်ချုပ်တယ်ဆိုတော့ဒါတရင်ကနှိယောတာပေါ့အာဒါဆိုရင်တော့ဒီလိုတမှုရိယတကယ်ကြီးကိုဟိုဖြစ်ပြီးပြတ်မယ်မသိနိုင်တဲ့စိတ်မရှိရောတဲ့အထိသိနိုင်သွားလို့တမှုရိယချုပ်ငြိမ်းစရာတမှုရိယမရှိရောတဲ့အထိကိုချုပ်ငြိမ်းသွားရင်တကယ်နှိယောတာအစစ်တကယ်နိဗ္ဗာန်အစစ်ကိုမျက်မှောက်ပြုတဲ့ဉာဏ်ဖြစ်မယ်ဆိုတာကိုပထမဆုံးရင်မိပါတယ်အဲ့လိုမျိုးချင်းမြင်ရင်လည်းဒါဖြစ်ပြမြင်ရာကနေပြီးဒါဖြစ်ပြမြင်ပေါ့နော်ဖြစ်ပြမြင်ခြင်းကိုအရင်ဆုံးပြောပြတာပါအာဖြစ်ပြမြင်ခြင်းကတစ်ချိန်ဖြစ်ပြီးမရှိမှဖြစ်ပြီးပြန်မသိရင်ညှိတွယ်မှုအရှိယူမှုတစ်ခါချုပ်တယ်ပေါ့တန်ရုံးစင်တစ်ခါပြတ်တယ်ပေါ့တထင်ကနှိယောတာစိုက်တယ်ပေါ့နော်ဒါပေမဲ့အဲ့ဒါတကယ်အဲ့ဒီမှာရက်လို့မရဘူးအဲ့ဒီလိုဖြစ်ပြီးမရှိအောင်မသိရင်အဲ့ဒီအတိမှပြန်အရှိယူရဲအဲ့ဒီအတိမှပြန်ညှိတွယ်တယ်အဲ့ဒီအတွက်ကြောင့်အရှိစိတ်မှပဲမရှိမှသိလိုက်တဲ့ရှိစိတ်မှသာညှိတွယ်မှုပြတ်သွားတာဒီလိုသိတဲ့အတိပေါ်မှာကြတော့အရှိပြန်ယူရဲညှိတွယ်မှုကပြန်ရှိနေတယ်အဲ့ဒီအတွက်ကြောင့်တစ်ချိန်နဲ့ဖြတ်ယုံနေမရဘူးဒါကိုသဘောပေါက်ထားပါတယ်ဒီလိုဖြစ်ပြီးမရှိတော့မှဖြစ်ပြီးပြတ်မှမသိနိုင်သေးတဲ့စိတ်တွေအတိတွေအများကြီးရှိနေပါသေးတယ်။မနေ့ကဟောတဲ့တရားတွေမှာပါတယ်လို့မျိုးပေါ့နော်။ကိုယ်တတိထားမိတဲ့စိတ်ကိုပဲအပြည့်ရှုနေုံနဲ့မလုံလောက်ဘူး။အာဖြစ်လို့ဖြစ်မှန်းတောင်မှတတိမထားမိသေးတဲ့တိမ်မွေးတဲ့စိတ်တွေရှိနေသေးတဲ့၍အဲ့ဒီတတိမထားမိသေးတဲ့စိတ်တွေကကိလေသာအဖြစ်ကြာခိုနေမှာပါပဲ။အဲ့တော့အဖြစ်လို့ဖြစ်မှန်းတော့တတိမထားမိသေးတဲ့တိမ်မွေးတဲ့စိတ်လေးတွေကိုတတိထားပြီးတော့မရှိမှပြန်မှန်းသိနိုင်ဖို့ဥတည်ပေးရပါတယ်။အဲ့တော့မှသာဒါဖြစ်ပြီးပြန်မှန်းမသိနိုင်တဲ့စိတ်မရှိတော့တဲ့အထီးသီးတဲ့ဉာဏ်ဖြစ်တော့မှသာညှိတွေ့မှုလည်းဘာမှမရှိတော့တဲ့အထီးစွန့်နိုင်လိမ့်မယ်။ညှိတွေ့မှုလည်းဘာမှမရှိတော့အထီးဖြတ်နိုင်ပါလိမ့်မယ်။အဲ့တော့ဆရာလေးကိုယ်တိုင်လည်းပထမဆုံးဖြစ်ပြမြင်ခြင်းအပေါ်မှာသဘောပေါက်လိုက်တာကတကယ်ဖြစ်ပြီးပြတ်နေတဲ့သဘောလေးပေါ်စဲစိတ်လေးကိုမရှိရာရှိလာတဲ့သဘောလေးမဖြစ်ရာဖြစ်လာတဲ့စိတ်လေးရဲ့မရှိမှုချုပ်ဖြောင်းမှုအမှန်ကိုသိချင်အဖြစ်အရှိယမှုညှိတွေ့မှုတန်ရုံးစဉ်ကိုစွန့်ပြီးသားဖြစ်သွားတယ်ဖြတ်ပြီးသားဖြစ်သွားတယ်အဲဒီအတွက်ကြောင့်ဒီတန်ရုံးစဉ်ဖြတ်ပြီးသားစွန့်ပြီးသားဖြစ်တဲ့အတွက်ကြောင့်သမှုရိယတစ်ချိန်ချုပ်တယ်ဗောလေဒါပေမဲ့ဒါကိုထက်သိတဲ့ဒီမရှိမှပြတ်မှန်သိတဲ့အသည့်တွေပေါ်မှာတော့အရှိ
ยังอยู่วิยี่ตัวมูทับเช่นนี้เด็ดตัวจ้าทับเช่นเด็ดตีบอมาทับเมื่อชิมันทับเช่นแม่ทับตีนายมูอุติเปียเมื่อโอ้ทับเช่นมีเรื่องจังมาพี่บีเมื่อชิมันพี่บีเปียเมื่อตีเช้าเช่นยี่ตัวมูเปียเสียเมื่อสุเรอเช่เย่พี่บีเปียเมื่อมาตีนายตีเรศเมื่อชิมันเรอติตีเรเนียนพี่ผู้อุติยามเมื่อสุเรอเช่เย่ก้องก้องทับพ่อเปล่าไรเดียวเนาะไอ้ลูกทับพ่อเปล่าไรปีรอเนาะพี่พี่มีอาการนี่มองบีส่งเนี่ยเอาสับปีเช่นเดียบีบ้าไหมพี่พี่มีเนาะรอทับพ่อเปล่าปีแต่แกเล็บพี่พี่ไม่ชิมันพี่พี่พี่แม่ตีวิญญาณยืดมือเช่นไหนเนี่ยบอกเลยที่อันนี้วิญญาณพี่พี่ไปลูกมองบีส่งมาเลยสุดอุติเจท่าเรนี่ยามาสัสสาเจนปฐมาสงเดียอาทุเดดีในเยตรงเยลาบเนาะดีด้วยมาจากเราสิเทมาโอ้แต่มีการลุยูเรตพอมิวลีมาตีไปลุมีนีราโอ้ตุยาเลยบ่เนาะพี่พี่มองในส่วนกูเทน่าอาตายอยู่มาลุเจนอบุที่พี่พี่จีโอมาย่าเจนอบุมาลุเจนอบุมองในวีมองในวีส่วนเจมีสุวีแต่มีการลุยูในตลุบเช็ดดาวลุยูในตลุบเช็ดดาวกูตัววิธีท่าลายมีการมาตายยาโอ้มองเนี่ยมองเนี่ยลงเนี่ยมันรู้เจมูมันรู้เจมูพี่นี่ละถ้าโอ้ยแม่มาไม่เข้าไปถ้าโตได้พี่นี่ละเวสุรากูว่ากูทำไม่ได้ไอ้ถ้าเราอยู่นี่ละเวสุราแต่ที่ตัวทำมีหลายเด็กข้ามาเจ้าเชื่อไหมไอ้ลุงยูมันเราอยู่เราไอ้เราส่วนพี่พี่มีอย่างนี้พัลลุงมองบีโซนเอาอุติยามันเลสุราแล้วเจ้าแล้วเจ้าช่วยเชื่อได้ข้ามาพี่พี่มองบีโซนเนี่ยสุดได้เปล่าทัศน์มีอ๋อเพื่อนเนี่ยวะเนาะเพื่อนเนี่ยขามาไปรู้ตัวพี่ตัวเบาๆหลายเลยส่วนมองเนี่ยสุราก็งานนี้เนี่ยโดดายเนี่ยถ้าอยู่ไม่รู้เช่นเราไม่ยากเช่นเราผู้สูบีอ๋อไอ้หลุมอยู่ตัวมิวแข็งซ่าเจมิวรู้อยู่รามิวมาหูผู้ฟ้อที่เราพี่พี่มองมีส่งเนี่ยสุราก็ถ้าไม่ยืดเวเช่นเราอันที่การมองเนี่ยสุราพี่พี่เจนี่เลยอยู่เนี่ยนั่งกูไม่ยืดเวเช่นเราอาชีพไม่อยู่เช่นเราบ่ไม่ยืดเวเช่นเราอาชีพไม่อยู่เช่นเราไอ้ที่ตัวจำมาลุส่งลูกเชียนลาลาบ่เนาะยันเนี่ยส่งเชียนลาลาบ่ไอ้ที่ตัวเดียร์ลูกตัววิตัวเปล่าเลยเด็กไอ้ที่การอ่ะว่าอันนี้เนี่ยขันซ่าเจ้าจีเนี่ยงานมาลุเจมุงงานมองเนี่ยลุลุนี่รำมาหกเป็นเนี่ยยันเนี่ยพี่พี่เจ้าเด็กแมวตีเชียอาพี่พี่พี่เจ้าเนี่ยตัวเราเรียบมาไม่ยืดเวเชียนอระไอ้ที่ไม่อยู่เชียนอระดีมาลูเชนอร่าส่วนเชนลาลาบ่เนาะมันยืดเวเชนอร่าสุดเลยเช็คกูอธิการแต่พอเปล่าไรปีรอมองในสุราแข็งซ่าเจเนตโตตานี่มองหน้ามองไปมันยืดเวเชนอร่าแต่พอมีตัววิแต่พอเปล่าไรปีส่งในสุราจ้ารอที่รู้มันยืดเวเชนอร่าตัวเจ้าลงว่ามันยืดเวรอร่าต้องมุริยาชกตัวเราบ่เพื่อไม่ใช่เรื่องแมงอัติมุ่ยส่งอัติกุนายเพื่อไม่ใช่เรื่องแมงตีเจ้าเพียงยืดเวมุกลงว่ายัดดิเจ้เช่นไหนตัวเราเนาะส่วนละที่อติอยู่รับเพียงส่วนไหนตัวเราทั้งหมดอยู่บ่ไอ้ทั้งหมดเนี่ยที่ตมุริยะโชตัวเราบ่เพียงส่งเนี่ยสระที่ประมาณนั่งสิบปีเนี่ยเนี่ยไม่ช่วยเลยเช่นกูสิบปีอยู่เลยยี่ตัวเลยตมุริยะไม่ชีโร่ราบ่อติโกนายไม่ชีมุอติโกนายโชพยามุติเจียบเช่ที่อติอยู่สิอยู่เลยอติมหุตโตเป็นเนี่ยสิอยู่ตีโอเอชิเมจูโรเวตีโอส่งลดเจตีเวพิคุนปีไลดาวส่งลดเจตีโอร่างตันยาพิพยองเปียนส่งนายตัวร่าวเนาะเออตมุริยาโชตัวเรตัวเจ้าดูข้าโชเดในแบบปะโกยันเลตัวร่าวตมุริยาโชยันดูข้าโชเดนี่เราต้องยังใส่เดสอาพิพิพยองเดยูนังโกดีพี่พี่ไม่เชื่อไหมพี่พี่พี่แม่ตีเชียมเช่นดีพี่สวยดีตาโบสวยดีดียุ่งนั่นสวยดีส่วนไหนล่ะเช่นเนี่ยพี่ไอ้ตีตีเจนเนี่ยเจ้าว่ามันเจ้ามันเนาะพี่พี่ไม่เชื่อไหมพี่พี่พี่แม่ตีเชียมเช่นชีวิตมันยืดเรื่องมือแต่ย้อนสิ่งนี้แต่ถึงก็แต่ถึงก็บางอย่างสักพี่นายพี่นายเช่นเนี่ยดีพี่พี่พี่นี่เรื่องนั่งโอ้มันยืดลงว่ากูมันยืดเรื่องโนรามันรู้เรื่องโนราดาวมองเงี้ยรูปเจ้าเราเนาะดาวพี่พี่พี่นี่เรื่องนั่งโอ้ชีวิตมันยืดเรื่องโนมันยืดเวชโนบุมันลุเจโนบุสุเรขามาส่วนเชนลาเรส่วนเชนลาเรตัวจ้าตางาอันนี้เนี่ยบอกเป็นเนี่ยเนี่ยบอกพี่พี่เจเดอแมวตีเดเนี่ยเนี่ยส่วนเชนลาเรขามาแต่แกตีตีเจโอบามันเจตีมุ่ยส่งตีอยู่ส่วนลดเจตีมุ่ยส่งตีเย่มาชิมุชอบยามุแมวตีเจียพี่ส่วนลดเจตีอยู่รับยันส่วนเนี่ยเนี่ยพี่ตัวไปส่วนตมุริยาตีกูนายมาชิมุตีกูนายชอบยามุตีเดเนี่ยชูกันเนี่ยชูเนี่ยจะแท้แท้แต่แกจ้าตัวไปส่วนอ
ทีตมุริยาชูตัวอะไรบ้างเนาะตมุริยาชูลุตมุริยาชูลุดูข้าชูเดดีนี่เป็นแบบกูเนี่ยเล่ตัวอะไรบ้างเอริทบอเดียมีเหลือเพียบเยมีมอสงสุเลยดีแลนจังทบอเดียเหลือทบอตัวเปล่าไรเดเอริทบอตัวเปล่าไรตัวอุดีเจมันมันแกนเน่ลุยงูอุดีปีรอจ้าเด็ดเด็ดมันมันเสียชาวเด็กขามาสิ่งที่มาปูวิโยที่ที่ยาวๆลงไหนเนี่ยปูวิโยที่ที่ยาวๆที่ยาวเด็กเนี่ยพิสิราเลยแต่ที่ถามมีได้บ่เนาะถ้าเราเสียเรียนก็ลงงานเลยที่ตัวเดียร์เรียวมาจากคณะเชียงพะไปเรียนชีวตัวเปล่าไม่ได้มาเลยกูเชียงพะไปมาจากเราที่พิพิธมีงานกันนี่มองมีส่งเด็กที่ตัวเดียร์เรียวตัวไปตัวเปล่าเด็กขามาพยองเจนอันนี้เนี่ยเปลี่ยนมีอ่อน้าเลยตัวอะไรไปเลี้ยวเชียงพะไปมาบ้างไปรูปย้อมเนี่ยอันนี้เนี่ยเลยส่วนจะพิพิมียาการเนี่ยมองมีอ่อส่งตัวอะไรส่วนเรื่องจังบ้างเสียรูปย้ายมุกเสียรูปย้ายอะไรขณะขณะหอเลี้ยงต้มุริยาชูยันดูข้าชูเดส่วนเช็คกูบ้างต้มุริยาชูยันดูข้าชูเดในเป็นมาดูข้าไม่ชิวในเป็นมาโยนันไม่ชิวโยนันโยนันก็รู้พี่พี่พี่นี่เลยดูการที่สาวเนาะพี่พี่พี่นี่เลยดูการที่สาวพ่อมาพี่พี่ไม่ชีรอมันพี่พี่พี่มันติดใจพี่เอชียูมุนีด้วยมูริโอพี่สีไลน์เมสุยเนี่ยแต่มูริอาชกตัวอวิสุยเนี่ยเนี่ยเอามาเลยดูการชกพี่อ๋อในแบบแบบกูพี่พี่พี่เดียวนั่งส่งขวาเดไม่พี่ไม่พี่เดียวในแบบแบบกูเล่นเนี่ยพี่ตัวมาเลยทีแรกจ้างก็กางตัวเบาตัวเล็กเฉยมาจ้าโรคุณอาพี่เลยทำเองพี่อ้อมจะไปรู้น้าเลยไรเลยส่วนตมุริยามาโชว์ตีลูกดูข้ามาโชว์ตีราวะเนาะตมุริยามาโชว์ตีลูกดูข้ามาโชว์ตีราสุเรตบอเดียร์ที่อยู่ไปรู้ตบอเบาไรเลยสุโรอุบมาพี่เนี่ยอันนี้เนี่ยเช่นทราบอย่างไม่ส่วนกูซีเทม่าปารีสเลยอันนี้มีตัวปกุฎิตัวอะไรกูซีกูสังเกตในยามากูซีกูสังเกตในยามาซีเทม่าอชิยูทารีอสวยรีอยู่ตัวใหญ่ป่าแต่ยาแต่ไม่ไปดูไปว่าไปไปเชิงชีบีไปดูรีสีเลยไปในยามาไปสุเรอชิยูทารีอสวยรีอยู่ตัวใหญ่บ่เนาะไอ้ที่ชิวจ่าเลยส่วนรีจามเองป่าแต่ยาแต่ไม่ไปดูไปว่าไปพาไปยาไปสุเรอตีรีพี่ปอนี่ยาเลยกูชิวจ่าอะไรอยู่เวกูตีนี่เลยสุเรอเช็คกูตัวมีตัวเบาได้ป่าเลยปัจจุบันอุตส่าห์พิจารณาส่วนอันนี้เนี่ยพี่ไม่ส่วนยังแต่อุบมาพี่ว่าไม่ส่วนจ่าเลยเช่นเลยเช่นจ่าหนีจ่าเราสิเดี๋ยวเนาะอุบมาเราจงเสียเลยเดี๋ยวสาอาทุกเดชัยมาสายทายมิโยสายทายเนี่ยอาทุกดับเสด็จด้วยจ้าสาสาเจมาเอเชนอเมียอีบอเอเชนอเมียอีเวเร่พ่อเตเดียวลาเราด้วยไล่เดชัยมาโยเดียยาวเจนสิบโตตัวว่าเลยยาวเจนสิบโตตัวเดชัยมาปุ่มแม่อาเพียงส่วนเนาะที่ยาวเจนเนี่ยสิลีไม่ชีโร่ผมจะตัวไปลูกตีปีโยมเอตีปีจามยาเลยบ่เนาะเสียดีจ้าโร่ไอ้ลูกมีอย่างเช่นไอ้สิลีกูเว่พี่ปีไม่ชีโร่แม่พี่ปีพี่แม่ตีปีรามาหูไปลูกตีไล่เลยสุโร่ไม่ยาวอ่ะลูกบาปจะตัวมาเลยซาเสียนี่เสียวเสียไม่ชีเวเนี่ยงั้นพี่ปีแล้วพี่ยาวปีตีตีตัวไปสิมาเลยไม่ชิวอันนี้เนี่ยตีเสียแต่เลยไม่ชิวปกติตัวเล็มชิวตัวเล็มชิวงาเล็มชิวลูกจีนยาจีนเสียเลยป้ามาไม่ชิวถ้าเกิดพี่พี่เจนี่ได้เต็มคาราเน่มางาอันนี้เนี่ยพี่ที่นี่ได้จะป้ามาไม่ชิวเดี๋ยวลูกจีนเสียสู้จีนเสียปุ๊บเป็นเสียเลยป้ามาพี่นี่ละป้ามาไม่ชิวสู้เรื่องพ่อมีเนี่ยสิ่งที่มาเห็นส่งแต่ยังเส้นพี่ไล่เดยาวเจนสิ่งเนี่ยเป็นตัวเบี้ยดียาวเจนสิ่งลีกูเวพี่พี่ไม่ชิวมันพี่พี่เจนมันตีปีรามเอาเป็นเนี่ยไม่ยาวลูกป้าพี่ตัวมันเลยสู้เบี้ยสิ่งที่มาอาศัยอยู่ได้อาศัยเรื่องกูอากง
ตะเกียติการะเนี่ยมาพิบิพิจเดยุ่งเนี่ยเนี่ยมาง่าอันนี้เนี่ยพิจิตรีนะพามาไม่ชิดเลยลูจินเสียเลยพามาไม่ชิบูปูเป็นเสียเลยพามาไม่ชิบูพิบิพิจเนี่ยยุ่งเนี่ยง่าเลยเนี่ยพาสูพามาไม่ชิบูสุเรติอากูเนี่ยที่นักเวมาชิจูทาร์เลยถ้าหาอาศิมาอันย้ายเวบุเรพักเตเวตุเสียนี่วิโออันย้ายด้วยอันย้ายยาผูราเวตัวเราอันย้ายอากูลาเวราเวสุเรลูจินยาจินเสียรีอันนี้เนี่ยง่ารีตุรีอันนี้เนี่ยสิทธิ์มาชิจูทาร์เลยสวยรีอาลงกูพามาไม่ชิเอาส่งไปบาร์เลยพามาไม่ชิเอาส่งไปเลยสุราก้าทีเกิดว่าที่ยาวจินสิพี่ยาเลยนักเวก้าจ้าวยังง่าอันอาศิเรตุศิเรเอเยนุงาอาศิยานิตัวอันย้ายเวบุเรตุศิยานิงาอันเมื่อส่วนนี้อันย้ายจียาบุเรสุเรดีลมโยอาศิยูทาร์เรอาริตุเรโยลูจินเซียยาจินเซียริโยอาศิยูทาร์เรสวยริอาลงกูเจ้าเงานี้ส่วนไหนบุอุติเรตบอลิวเช่นจะไปเจนาบ้างเช่นอะไรยังเช่นสิลิปจะตัววิลุติยงในรอดียังเช่นสิกาเปลี่ยนเพียงมาเวตีจ่ายที่ลูน่าจะเช่นทัดรีเลยที่ยังเช่นสิกาทัดเพียงมาเวป้าเจ้าเลยสุดเจ้าแต่มโหลุที่ยังเช่นสิกาป้าเจ้าเช่นลายาราเลยสุดเจ้าเชียงกูมาตีจ่ายลูกเนาะป้าเจ้าเช่นลายาราเลยสุดยังตุ้ยเชียงอาเชียงอาเซียนในตัวยังอันย้ายเวบุเรตุเซียนในงาอันย้ายส่วนอันย้ายยาบุเรสุบิชิยูทาริงอาริตุริลูเช่นเซียยาเช่นเซียริทำเชียงอาเปลูเพิ่มเลยที่ลูซีบายมาเปลูยังอาเปลูอมยาเพิ่มเลยสุดเลยทบมยูริสุยังเซียปูเป็นเซียริโอบ่เนาะที่ลูลูเช่นเซียยาเช่นเซียริโอสุยังเซียปูเป็นเซียริอันนี้เนาะงาริตุริอันนี้เนาะสิ่งที่มาชิยูทาริสวยริอันย้ายที่ชีนีบาริเอริชิยูทาริสวยริจังที่ยังเช่นเซียกับปอลาระแต่ก็ที่ยังเช่นเซียริปอลาป้ามาหอบุลุทียาเบเมนักเวมาชิยูทาริดูเนตีเวงาริตุริลูเช่นเซียยาเช่นเซียสุยังเซียปูเป็นเซียริอันย้ายชีนีเอริตัวจังดาวยุติเยติยังเช่นเซียนักเวมากูชิยูทาริสวยริยุติเยตัวตุยไลเตอตัวจังเลยดิฉันอยู่มือเดียวส่วนไหนบุตรสุราดารินเนปัตติเตนโยเซนโอเช่นไหนบุลูเรบอนะบลูเชียร์เลยสุรปกุตตวามชิบุสุราลิวติโยเนมยาวปกุตตวามชิบุส่วนชิยูทาริงาริตุริอันนี้เนชิยูทาริเอชูริส่วนไหนอะไรและด้วยเจเนอติภาควาเลยส่วนอติยาชาลติโยเมติระตุมยาพิโลติเรกุโกรันต้องแต่ลติเรหุเตยูเนนามิชิเรหุเตยทำให้เอร่าอติเวชิติเรตีเนี่ยละด้วยเจียนปากกว่าเลยสุดหรอละด้วยเจียนอาจารย์ตีได้ไอ้ใจอันแมงกูตีได้ไอ้ใจอันมาเรียสอนไหนเนี่ยปกติตัวมันชิบุลตีเนี่ยปกติตัวอายุสมิดาพี่เนี่ยมันเอารมาละด้วยเจียนพี่ตัวเลยตีเนี่ยเจียนอาปากกว่าเลยสุดมันสมัยเนี่ยตียมเมตีเนี่ยเอาตีบ่แต่แกตีเจียนอาพี่สอนไหนสิเรตีกามาตาปกติตัวมันชิบุลตีเจียนอาพี่ปกติตัวอายุก็สอนไหนเจปกติตัวมันชิบุลตีเรตีกามาตาละด้วยเจียนตีพี่เจ้าเนาะไอ้ลูกพี่พี่แม่ตีราคาเลยอ๋อที่ยูนันลีรีมันเยาว์ละพี่พี่แม่บาร์ละตีจาระเว้ยทำไมตีราเนี่ยเจน่าปากว่าเลยส่วนยังตียูไม่ตีวิยมส่งมือส่วนยังจาระไอ้ละตีเว้ยพี่เลยไหมเจน่าก็จาระพี่พี่ไม่ชิลแม่พี่พี่แม่ตีเจนอาพี่ชิบยังยูมูอ๋อนี่ด้วยมือเรียวส่วนนายอะไรพี่นายอะไรมันเยาว์เลยแม่ตีเจนอาพี่เยาว์เลยส่วนเลยยูส่วนนายมาตาไอ้ที่มันเยาว์แม่ตีเลยตีก้าละด้วยเจนเพียงมาว่าภาวนาไม่ยากเนี่ยเพียงมาว่าบ่เข้าใจเนาะต้องแต่ตีเว็บเพียงนี้เลยไหมวะเนาะสิ่งที่ไม่ยากเนี่ยไม่เพียงนี้เลยไหมตุ้มยาเปลือยตีราโรตุ้มที่ไม่ยากเนี่ยกูว่ากูกูว่ากูต้องแต่ยังเนี่ยตีราโรสิ่งที่ไม่ยากเนี่ยมันเนาะแต่ก็แล้วที่เจเนี่ยพอจะสิ่งกูตีกับพี่ไม่ใช่ไม่เพียงไม่ตีเจอาเพียงชีวิตมันยืดมือแล้วที่ส่วนนักมาตาภาวนาไม่ยากเนี่ยเพียงมาว่าเราตีตาตีวิมส่งมือส่วนยังจ้าเราถ้าหาภาวนาไม่ยากเนี่ยมันพิจิตรุลุเปลือยลุยาเลยวะเนาะเราตีได้ได้อันนั้นไม่ใช่ได้อันนั้นแมงตีอันนั้นสุดเลยอยู่ส่วนมีดาพิจิตรยังไม่เมื่อแมงตีจะยังพิจิตรสุดเลยอยู่ส่วนมีดาพิจิตรยังไม่เรามาถ้าเราด้วยปัจจัยเสียไม่ใช่หรือเราด้วยปัจจัยเสียชอบยังว่าแมงตีจะยังพิจิตรอยู่มือยืดมือส่วนไหนมาถ้าเราด้วยเจเนเนี่ยพิจิตรภาวนาไม่ยากเนี่ยพิจิตรว่าเดี๋ยวนี้มาคุณน่ะตบเดียวจะพิชิตพิบิมิสุยสิ่งที่มาถ้าอย่างนี้สิลิบจะบอกอะไรสุระ
ดียังจะเสียเปลี่ยนแม่ที่อยู่ในปีตัวรามิวมหภูบาเจ้าเลยสุดยังจะเสียนักกว่ามาดียังจะเสียกุมพิเศษเลยกูอนุเดียมากูเสียอยู่ท่าเลยสวยเลยอันยังจะอยู่ตัวตรีไลท์ด้าบ้าตัวตรีไลท์เด็กขาจ้ารอตาตัวหางาเสียนี่อันยังอีเวบูราเวตุเสียนี่หางาอันยังส่วนนี่อันยังจะอยู่ยาบูราเวที่เกลูจินเสียรีเอชินีเดบูเบนเสียรีที่ลุมาเมย์ยังที่ลุมาเมย์ยังลุมยูซีวายจามาบอสุเรบูเบนเสียรีเอชินีเดนักวิ่งอายุสวยดีดูเนตอยู่ตัวพี่ยนตรีไล่เด็กขามาดีลมยูเออดีอายุเรียวสนายผู้อัตราสุราทารินเนปตะเด็ดแตงยอเซนพี่ผู้ลูบาร์เอวิสานเนตนาสุรากะอเปียนอลันเจซูพิวเลปลูเจซูพิวเลสุรอเมมติยันเลนี่ด้วยเลยทำไมนี่ด้วยยันเลยอเมมติพี่มูอเมมติยันนี่ด้วยเลยสุราอุรมยาตัวอาพี่งาตัวเบาจ่าเลยบ่เนาะเอออันแม่ที่อ่างจูซาจ่าเลยบ่ถ้าเป็นแม่เป็นเชื่อกูตัวพี่ต้องมาช้าจ่าทำยาเลยส่วนนี้ด้วยยังเลยอันแม่กูมาตีบุสุเลยเชื่อกูจ่าหรอไม่หนีจะจ่าเลยอุบมาพี่ว่าแม่สุเสียเลยพันเอออุบมาเป็นลิชเลยส่วนกูเย่กะลิชเย่ถ้าว่าเรากูกะลิยะงะกะลิเบสุวินี้ด้วยนี่แม่ส่วนตัวพะลาสุสุกูว่าเลยมาเลยเวทเนียร์ถ้าว่าเนาะไอ้ตัวมีอยู่อันแม่กูมาตีเราหนี้ด้วยนี่เด็ดด้วยจังอันแม่กูมาตีอันแม่มาตีมูจ่าเลยหนี้ด้วยมูพิเศษเลยหนี้ด้วยมูจ่าเลยอันแม่มาตีมูพิเศษเลยที่ตัวที่อาลีตัวเบาถ้าว่าลูเลยเอออันแม่ตีเจ้าอาพี่หนี้ด้วยมูเป็นแต่ยาเลยอันแม่ตีบุอัตรากูเลยหนี้ด้วยมูกูพี่ยาเลยแต่ย้อนเสียงพี่ยาเลยที่เปลี่ยนแล้วตัวเดียร์เลยตัวเปล่าบีต้องชาใจยาเลยวะเนาะวิปัตนาการอธิกาค่ะแม่ไม่ตีลุยด้วยราสุรแม่ตีเจียมเช่นสุขการเสียไม่ใช่แม่ตีเจียมเช่นยืดเอ็มบุรีกูเป็นส่วนไหนผู้จูซาราการอธิกาไม่เล่นจังบ่ถ้าเป็นเมย์ที่ลูกจูซาเรนี่ยามายืดเอ็มบุรีกูมาส่งมือส่วนเลยแม่กูมาตีเปลี่ยนมือสุรีเช็คกูเลยตัวเปล่าท้าวลูบาร์เลยคุณาก็อุบมาพิวามิสุคุณาก็ที่อันยังอยู่ในภาคเต็นต์ดูแลเด็กขามาดามฮาริทูเรชีเรลูจินเซียเรชีเรสุเรอเดมานเนอเดมานเนอแม่มาติมูรีเจ้าดาลูจินเนเจ้าจินเนสุเรนี่จวนมูรีพิเศษบ่เนาะไอ้ลูนี่จวนมูรีพิเศษไหนบ่จวนฮาริทูเรมชีบุสุเรอแม่กูตีไหนบ่จวนกาจารอเลยนี่ด้วยมือเราพิจารณาบทด้วยอะไรตัวเรามีชีวิตสุดเลยแม่งอุตีผู้จูซาร์เลยบ่เลยช่วงนี้นะเมื่อเด็กเสียสุดเลยแม่งอุตีนายผู้จูซาร์เลยที่ลูตีนายผู้ตัวจ้าเราเลยถ้าลูเจมูรีโอ้ตุ้ยยานิงายามาพิจารณาสุดเลยลูเจมูรีโอ้ไม่พิจารผู้สูญเลยแม่งอุไม่ตีพิจารณาไอ้เอวิสานี่จะน่ากะเปลี่ยนแล้วเจสุพิวเดไอ้ที่ตัวจำนับพัดลงอุพิจารณาไอ้ที่ตัวจำเลยดาบลูมาดียาวเจนสิโก้โอ้ไม่สมูไม่สมูตัวเสียนี่ยามาพิมพ์เมสุเรลูจินเซกุมาพิมพ์ผู้ส่วนยังเปล่าไปยุ่งเนี่ยนะเมื่อชีบาร์เรลูองนาจีเนติเนบเซจะเกิดเลือดด้วยเจนมาพิมพ์ผู้เอกาจาร์เลือดด้วยเจนพิมพ์ผู้อัตราสุราค่ะตัวเนี่ยเป็นแต่เด็กที่อาจารย์เลสยาลีอ่ะตัวเรื่องอะไรไม่ชีบุลูจินเซียผู้เป็นเซียอะไรไม่ชีบุสุราเลือดด้วยตีนายผู้อัตราส่วนเนี่ยยามาไม่ยามาลูกบาปเสียตัวมันเลยน่าสงส่งส่วนที่ต่อไล่เดแต่เกี่ยสินทรัพย์ไม่ส่วนเนาะถ้าลิไม่ยาวอ่ะลูกเนาะซาเซียนี่เสียบุเสียไม่ใช่เป็นงบจะปิดเสียจ้างเนาะไม่ใช่บ่แต่เมื่อที่ก้าก้าที่ลูกพิจิตรเลยไม่ลูกเปล่าหรอกบ่สิเทมาส่วนมือเรือบุบมือเรือลูกเจมือเรือยาเจมือเรือพามาไม่ใช่เอาส่งที่สิ่งกูต้องลงชาบีพิจารณาพาเจ้าที่ลูกเรือพิจิตรเลยสุดเลยคุณอาปัตมาเปล่าเลยได้ไหมตมุริยาชมมาตาดูข้าชมมาเอราเซียลีอดีกาอุดิเจเปตมุริยาไม่ชมแต่อยู่ดูข้าชมมาหมอบุเออดูข้าชมปวดด้วยตมุริยาชมปวดลูเลยดูข้าชมไหนดูข้าชมเดียมพิจารณาด้วยตมุริยาชมปวดอุดิยาเลยบ่เอริอัตวจังเลยถ้าเนเนจิจิเนเนจิจิลีเวตมุริยาโอเป็นแต่ทำอยู่เลยหมอบุสากเรียกอาส่งสุดที่สิ่งกูต้องลงชาทาระเอริอัตวจังเลยยามพิจารณาปูวิโอรวยเลยอันนั้นชายส่งที่สิ่งกูต้องลงชาทาระยังอ่ะอันนั้นชายส่งอธิที่ทุบทวนนายบุแล้วพูดมีตาพิจารณาวะเนาะเอริอัตวจังเสียมียาวาลูพับเชตัวมันเลยซาซานิเสียวุเสียมิชิเวนเราส่งเงบจะปีโอตีเจนตีไปสิตีแขนไล่ไหมเงบแขนไล่ไหมป้าจังเลยสุดหรอ
ติเสียงานนี้เนี่ยติเสียแต่ไม่ชิวงานนี้เนี่ยงานเสียไม่ชิวสาเสียไม่ชิวเลยไม่สาวบ่เสียไม่ชิวไม่ว่าผู้บ่เนี่ยเสียไม่ชิวมันเหนียวบ่ตีไม่สุดเลยตีขนาดไหนดีงานตัวยาวจะไม่มาปกติตัวไม่ชิวสุดเลยตีกูเว้ยตีก้าอากูไม่สุดเลยสิ่งเนี่ยแต่ย้อนสิ่งนี้อากงน้องกูจะช้าไรตัวขาจารอมาน้ากูอยากชิวทารีงานชีเอตุชีเอตุสี่อันนี้งานมีอะไรยาวชีเอที่ตัวผมอยากเดียมอยู่เลยที่ลูกศิษย์ว่าอย่างมันลบผู้ส่วนแบบลูกมันเลยกูเนี่ยพัฒน์เด็ดตุรีดูคำยาวตัวมันละน้ากูมาสิกาเจนลิมยานี่ตัวจังที่ลูกพี่นี่เลยเฉยมาเว้ยน้ากูอยากสิกาแบบลูกพี่นี่เลยสุดงานเรากูว่าเราหอบบาบีกูว่าเราตีจริงตีบ่ได้ไหมกูว่ากูว่าไอ้ลุงอยู่ลู่ลู่กูเนี่ยพัฒน์เด็ดตุรีบ้าจ้าวีดูคำยาวกูยังไปลู่ลู่มันเลยไอ้ทารีบ้าเจนสิกาดีสักแก่มาลีอดเรามาอดุยเรียมย้ายเวียนว่าละเอร่าเลยกูเนี่ยพัฒน์เด็ดดูเรื่อยกูรำมาไม่ใช่ยากูเนี่ยพัฒน์เด็ดดูเรื่อยพามาไม่ใช่ตลอดกาลเลยประตูอันนี้เนี่ยมาใช่หนีรำไม่ใช่ยูเนี่ยเนี่ยอันนี้เนี่ยรำจะเก็บเชื่อปีเปียหนีเรื่อยอันแม่เดียพักกันหนีไปเย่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 จานุ่มจีอักไคอันมาแต่ไซแม่แม่ยัดที่นายบุญจูซาไม่สุดเลยสิเนี่ยยัดที่เปียลงว่ากูเปียเปียตาตาไปเปียปีเลยไอ้ลูกไปเปียไล่เด็กขาจารำมาอดีเช้าเช้าเสียนากวยาชีอยู่ทาร์เลสวยตรงนู้นชาวิพเชนไหนตัวละเอโรมาตาที่เช้าเช้าเนี่ยสิกูเช้าเช้างานนี้เป็นส่วนไหนตัวละพี่เด็กสิพี่แม่ตีเช่นอ่ะงาโอ้ที่งานนี้ตุลิชีสุดเลยอยู่อินเน่ตีเย่มีมิวมาหกดาวงานนี้ตุลิไม่ชิวสุดเลยมีเนี่ยงาไปตัวเวลูกเจนจ้าเจนจ้าส่วนเจ้าปุ๊บเป็นเจ้าเรื่อยสุดเลยที่อยู่เรียวส่วนลบปีดอที่เจ็บปีเจ็ดเด็กสิทธิ์ตัดแต่เย่ไม่ใช่เจ็บเด็กอันแมงกูตีเด็กตีตัดแต่ลีเว่เจ็บตัวอะไรขามาลงว่าสิกาลุ่นละตัวอะไรบ้างเนาะเพราะฉะนั้นถ้าอุบมาลีตะคุเวปีดาวะแต่กันจ้าโรที่ย่างเจนสิเจ็ดลายเลยส่วนยังนักเวมาที่ย่างเจนสิยังนักเวมาอาชีพอยู่ทาร์เลยส่วนยังย้ายชินีเลยสุราวย้ายตัวอับเชียงยงกิริยาที่มาทำมิดเจ้าไอ้ที่ตัวจังอปอยันเจ็ดลายเลยย่างเจนสิลีเว่เจ็ดแมนตีลายโดนนักเวียอาชีพอยู่ทาร์เลยอาชีพอยู่มูริโกมาส่วนทาร์เลยตัวจังที่ลูน่าจะเจนเปียนด้วยเลยที่ลูสี่อันงามย้ายอันนี้ส่วนนี้ยาผู้ชี้เอสุเรอยู่ยาชี้นี่เนาะเจ้าหนี้สิกับเปียนเพียดาเว้ยไอ้ลูเว้ยอันที่ก้าเนาะน่ากลัวที่อาชีพอยู่ทาร์เลยส่วนด้วยกูมาจีดจ้าเลยตัวจังอปอยันเพียลาเลยสิลีด้วยกูเว้ยเปียชูนี่จ้าย้ายอ่ะด้วยสูเลยไอ้ลุงอยู่เว้ยอ่ะด้วยด้วยลีรีพอลาร์เลยอ๋อพอเลยด้วยพี่แม่ตีไปไล่ปีดาวไปลุงเทียนเลยได้ไหมนักเวมาดีด้วยนักเวมาชีอยู่ทาร์เลยสวยเลยง่ายสิเองถ้าเราจะรอเสียลีอาบ้านเนี่ยอุ้มมาไปเลยสิเลยส่วนนักกูร้องอ่ะไอ้ที่เชนองอ่ะเสียลีเงี้ยงเงี้ยงอ่ะที่คลีบว่าร้องอ่ะกระซ่าเกเรที่โชว์ซีบีกระซ่าเกเรไอ้ที่กระซ่าเกเรมีเงินเลยอ่ะเท้าชอบขนาดขนาดสิเทมาปวดแต่เดี๋ยวเนาะที่อาสาวีอาดูเด็กขาจาร์เลยไอ้ที่เชนงอ่ะไอ้ลูกเว็บเปลี่ยนปอลาร์ไอ้ตุ้ยลิเปลี่ยนปอลาร์วะยุติยามาเราไอ้ที่ตุ้ยลิเปลี่ยนไหมจะเช่นตีไปไล่ไปไหมนักเวมาจาร์เราไอ้ที่ตุ้ยเนี่ยพัฒน์เด็กนักเวียอาชีพอยู่ทาร์เลยสวยจิ๋วตัวบีโอตุ้ยไล่เดี๋ยวเนาะสิเทมาเชื่อมมาตัวตุ้ยเนี่ยสิลิเปลี่ยนไหมตีไล่ยูเน่สิเทมาเชื่อมมาตัวเป็นเน่ที่ตุ้ยอุปเชื่อมสิเด็กนักเวียอาชีพอยู่มูริโกตัวบีโอตุ้ยไล่ไปเลยไอ้เราบาลีเลสุวิโกเซโกทูเทรมิโอเซนเซจิลาเดคามาเป็นรูปเช่นนี้เลยสุดไอ้ยี่ดงอ่ะกระซ่าเกยดงอ่ะเลยงาอันนี้เนี่ยไอ้ยี่ดงอ่ะพี่เกยเรียกนั่นด้วยเลยไอ้ยี่ดงอ่ะงาอันนี้เนี่ยไอ้ชิยูทาเคตัลลูเวไอ้ที่กูเลชิเอเชนไอ้ที่ไอ้ที่ตัวปอเรเอเชนไอ้ที่กูไอ้ยี่ดงอ่ะกระซ่าเกยดงอ่ะพี่เกยเรียกนั่นด้วยกูไอ้ที่ตัวปอเรเอเชนไอ้ที่อ่ะอันนี้เนี่ยชินีตีเลยสุดเลยอยู่รีอันนู้นที่ยามาเกินนี่เลยชินเปลี่ยนอยู่ท่าเลยสวยรีโอตัวนี้ยามาเลยไอ้ลูกตัวนี้ไอ้ลูกมีตัวตัวอะไรตัวจ้าไอ้ลูกตัวตัวอะไรตัวจ้าด่าที่ตัวเล็กๆแบบนี้ที่อยู่เนี่ยที่ตัวอยู่อาจารย์แต่แบบพิสูจน์เราแต่พอเปล่าลายปีรอที่เป็นลมโยอเมียนโยเนี่ยจำจีไรเลยส่วนยิ่งไอ้ดงอ่ะเงี้ยดงอ่ะกระซ่าเกดงอ่ะยูเน่ไอ้ดงอ่ะพี่เกดเออยูเน่ด้วยกาเลยอะคุณเลชิยูเน่ด้วยลูเวงาอันนี้เนี่ยพี่เกดรามาหูเบยูจะมาเนี่ยจะมาตัดแต่อันนี้เนี่ยร้านเลี้ยงจะเก็บพี่เกดจาราเบ
อะกูเลชิเฉยมาเลยไอ้ตรงอ่ะဖြစ်ခဲ့တဲ့ยุคนั้นတွေဟာဘာမှမရှိတော့ဘူးဆိုတော့အမြင်နဲ့ကြည့်ပြပါတယ်အဲ့လိုကြည့်တော့မှဒါကိုဥပမာထားပြီးတော့ဘာတွေကိုတွားတွေ့လဲဆိုရင်အဲ့ဒီတုန်းကအချိန်အဲ့ဒီကစားခဲ့တုန်းကအချိန်တုန်းကဖြစ်ခဲ့တဲ့ยุคนั้นကိုပဲကိုကအရှိယူထားတာမဟုတ်ဘဲနဲ့တဘဝလုံးအနေနဲ့ငါရဲ့ဘဝငါရဲ့တန်တရာအနေနဲ့ပေါ့နော်ငါဘယ်လိုမွေးဖွားပြီးငါဘယ်လိုကြည်ပြင်းခဲ့တယ်ငါဘယ်လိုတွေ့ကြုံပြီးငါဘယ်လိုဖြတ်တန်းခဲ့တယ်ဆိုပြီးတော့ဖြစ်ခဲ့တဲ့များယုံနံတွေနဲ့ပတ်သက်ပြီးအရှိယူထားတဲ့အစွဲတွေအနုတရားမှာအများကြီးဒုနဲ့တွေရှိနေတာကိုသွားပြီးတွေ့လိုက်တာပေါ့အဲ့ဒီအချိန်မှာပဲအဲဘယ်လိုမျိုးဟိုရှုပေးလဲဆိုတော့ဥမာတွေးစိတ်ဖြစ်တဲ့ဆိုရင်အဲတွေးစိတ်ဖြစ်မှန်းသိတဲ့စိတ်ဖြစ်ကြရတွေးစိတ်နဲ့တကွာသိလိုက်ရတဲ့တွေးစိတ်နဲ့တကွာတဘဝလုံးတသက်နေရာလုံးဖြစ်ခဲ့တယ်များဘာစိတ်မှဘာမှကိုမရှိတော့တာဆိုတဲ့အမြင်နဲ့ကြည့်ပြလိုက်တဲ့ခါကျတော့မှအရှိယူမှုတွေအားလုံးကိုစွန့်လွန်နိုင်တာစိတ်ထဲမှာလုံးဝလုံးဝရှင်းရှင်းထွက်သွားတာပေါ့နော်အဲ့လိုစွန့်နိုင်ဖို့အတွက်ကလိုအပ်တဲ့အချက်တော့ရှိတယ်အဲ့ဒါဘာလဲဆိုတော့တဘဝလုံးတသက်နေရာလုံးကဖြစ်ခဲ့တဲ့များတိုင်းဟာလေငါအနေနဲ့ငါယုံငါစိတ်တွေအနေနဲ့ဖြစ်ခဲ့ကြတာမဟုတ်ဘူးအခုလက်ရှိပြစ္ဆုတ်ပံမှာဖြစ်နေတဲ့ယုံနဲ့နံလိုပဲငါမဟုတ်တဲ့ယုတ်ဓမ္မနံဓမ္မသဘောဖြစ်သဘောပြတ်တတ်အနေနဲ့သာလျှင်ဖြစ်ပြီးပြတ်ခဲ့ကြတာပဲဆိုတာကိုညာနဲ့မှရှင်းပြပါတယ်အဲတဘောတော့တတ်တဲ့ညာလုံးကိုကတော့အနုတရမှာကတော့ဒါငါဘလူတွေတွေ့ကြုံခဲ့တယ်ဘသူတွေနဲ့တွေ့ခဲ့တယ်အဲဘာတွေလှုပ်ခဲ့တယ်ဘလူတွေဖြတ်တန်းခဲ့တယ်ဆိုပြီးတော့ဘသူငါ့ကိုဘသူကမွေးတယ်ဒီသဘောမျိုးတွေပေါ့နော်ကိုအရှိယူထားတဲ့အစွဲတွေအနုတရမှာအများကြီးရှိနေတယ်တကယ်တမ်းကျတော့တဘဝလုံးတည်းမကအောင်တတ်တဲ့ညာလုံးကလည်းဖြစ်ခဲ့သမျှတွေဟာငါအနေနဲ့ဖြစ်ခဲ့တာဘာမှမရှိဘူးအခုလက်ရှိပြစ္ဆုတ်ပံမှာဖြစ်ပြနေတဲ့ယုံနဲ့တွေ့လို့ပဲငါမဟုတ်တဲ့အကြောင်းကြောင့်ဖြစ်ရတဲ့အကျိုးယုတ်ဓမ္မနဲ့ဓမ္မတတ်တဲ့အနေနဲ့ဒါလည်းတကယ်ဖြစ်ပြီးပြတ်ခဲ့ကြတာပဲဆိုရင်အမြင်လေးအရင်ပြောင်းလိုက်ပြီးတော့မှနောက်ဆက်ဖြစ်ရှိစေနဲ့တကွတဘဝလုံးတသက်နေရအောင်ဖြစ်ခဲ့ကြများဘာစိမ့်မှမရှိအောင်ဆိုရင်အမြင်လေးကြည်လိုက်ခြင်းအဖြစ်အရှိယမူကြီးတွင်မူမှန်တယ်များအားလုံးကိုစွန့်လွတ်လိုက်တယ်အရှိမူကြီးတွင်မူကြီးတွင်မူမှန်တယ်များအားလုံးကိုလွတ်ချပြန်အဲ့တော့မှသာစိတ်ထဲမှာကိလေသာကိုဟိုအကြောင်းရင်းကနေပယ်တတ်နေတယ်လို့မျိုးအနုတရားကနေသိမ့်စီးပြီးတော့ပယ်စွန့်နိုင်တဲ့ဉာဏ်ဖြစ်ဖို့ဦးတည်နေတယ်လို့သွားပြီးတော့တွေ့ရပါတယ်အဲ့တော့ဒီဒါကတော့အတွေးနဲ့ဥပမာပေးတာပါเนาะအဲကိုတွေးတယ်အတွေးလေးပေါ်လာတယ်ဆိုရင်ကိုအရှိယူထားတာတွေကိုပဲကိုတွေးနေတာခုနပြောတဲ့သမုဒိယချုပ်ရင်ဒုက္ခချုပ်တဲ့နိရောဓသုညာစိုက်တယ်ဆိုတာကိုပြောင်းပြန်ပြန်ယူမယ်ဆိုရင်အခုလက်ရှိမှာပြဉ္ညာအနေနဲ့ပြောမယ်ဆိုရင်ကိုအရှိယူထားတာတွေကိုပဲကိုသိနေတာကိုညှိတွင်နေတာတွေကိုပဲကိုသိနေတာပေါ့နော်သမှုရိယမချုပ်လို့ဒုက္ခမချုပ်သေးတာပေါ့ဒုက္ခမချုပ်သေးတာဆိုတဲ့နေရာမှာပထမဆုံးတော့ပြဉ္ညာအယူအရင်စွန့်ရတာပေါ့နော်ဒီကိုအရှိယူထားတာတွေကိုပဲကိုသိနေတာနောက်ပိုင်းဘယ်လိုတွေပါဆက်ပြီးသဘောပေါက်လဲဆိုဥပမာတယောက်ယောက်အကြောင်းစိတ်ကိုစောင့်ကြည့်ရင်အပြည့်ရှုနေတဲ့တယောက်ယောက်အကြောင်းကိုတွေးတဲ့အတွေ့ပေါ်လာတယ်ဆိုရင်ဒီအတွေ့လေးကိုပဲအပြည့်ရှုယုံနဲ့ဒီအတွေ့ကအမြင့်မပြတ်သွားဘူးဒီကိလေသာအမြင့်မပြတ်သွားဘူး။ဘာကြောင့်ဒီအတွေ့ပေါ်လာလဲဆိုရင်ဒီတယောက်ယောက်ကိုအရှိယူထားလို့ဒီတယောက်ယောက်အကြောင်းတွေးတဲ့အတွေ့ပေါ်ရတာဆိုရင်နောက်ကွယ်ရဒီအယူကြောင့်ဒီအတွေ့ဖြစ်ရတယ်ဆိုတာကိုသဘောသွားပေါက်လိုက်ပြီဆိုရင်ဒီအတွေ့ကိုနောက်တစ်ဖက်ပြန်မပေါ်တော့တဲ့အထိပယ်စွန့်နိုင်ဖို့အတွက်ဆိုတာဒီအတွေ့ကိုဖြစ်စေတဲ့နောက်ကွယ်ရအရှိယူမှုကိုစွန့်နိုင်ရတယ်။အဲ့တော့ကိုအခုလက်ရှိမှာဘာကိုသိနေလဲ။ဒါပြဉ္ညေဆိုရင်အနေနဲ့အရင်စာပြောတာပါ။ဘာတို့နေလဲအဘိမဘသူတွေရှိနေတယ်ဘယ်ညမှာရောက်နေတယ်ဘာတွေလုပ်နေတယ်ဆိုတဲ့သဘောမျိုးတွေဘာတမ်းမညာတမ်းပဲဘသူပဲပဲပါပဲဘယ်ချိန်ဘယ်နေရာပဲဒါတွေသိနေတယ်ဆိုရင်သိကြတယ်ကိုသိနေတဲ့အရာတွေဟာကိုအရှိယူထားလို့ပဲအဲဒီလူဟာကောင်းတာပဲမကောင်းတာပဲဒီလူသိလိုက်တယ်ဆိုရင်လေအဒီကဒီလူကောင်းတဲ့အကြောင်းဒီလူမကောင်းတဲ့အကြောင်းအတွေ့တွေပေါ်လာတယ်ဆိုရင်လေအဲ့ဒီလူအပေါ်မှာကောင်းခြင်းမကောင်းခြင်းတွေအနေနဲ့အနုတရားမှာအရှိယူထားလို့ပဲဘာကြောင့်လဲဆိုတကယ်ဖြစ်ပြီးပြနေတဲ့ယုံနဲ့မှာလူမှမရှိတာတကယ်ဖြစ်ပြီးပြနေတဲ့ယုံနဲ့မှာသူမှမရှိတာငါမှမရှိတာတကယ်ဖြစ်ပြီးပြနေတဲ့ယုံနဲ့မှာကောင်းခြင်းဆိုးခြင်းတွေမှမရှိတာအခုမှအခ
จ้าเด็บแบบโบราณคุมาอดีตจะเป็นปีเปลี่ยนนี่เลยแต่พอพี่แต่พอพี่ตัดตะการลอยยังบ้ามามาถักเข็มไม่ใช่ละสุดเลยปากการีใครมาสาวชาวิโยสิกุตงนงชาวิเปียเปียตัดตายจะที่ไหนมุดที่ไหนอะไรไอ้ลูกจะที่ไหนบุตรไอ้แม่งก็ใช่ดันที่บุตรแต่ย้อนเส้นก็คงใช่อะไรส่งชมมาแค่ไหนนารีอพยพมาแค่ไหนนารีอันนั้นไม่เปลี่ยนลูกเราแบบเชฟูคงได้ข้าจ้าลูกเราแบบเชฟูสุดเลยสวยเอาอัจฉริยะลูกเราแบบเชฟูเอาอัจฉริยะลูกเราแบบเชฟูสุดเลยสวยตีลูกเราแบบเชฟูเชียนลูกเราแบบเชฟูสุดเลยสวยที่สวยที่บ้าสุดบ้ามาไม่เชื่อทายาวเสียแต่มาชีอยู่วิญญาณนี่สวยอากงลงอุศนายบุอุติยาเลยแต่ย้อนเส้นเล็บเชื่อเลยแม้ที่เรียนเนี่ยเลยส่งอาตัลูแต่ย้อนเส้นเชื่อปีเลยส่งอาเลยแต่ย้อนเส้นเชื่อปีส่งอาเลยสุราค่ะอุบมาแม้มาตีลูกยี่ด้วยแม่ไม่ตีเลยเอาไว้สาจ้างยี่ด้วยเลยตระนับเสด็จลูกยี่ด้วยเลยตระนับจ้างเลยแม่ไม่ตีเลยเอาไว้สาเสด็จเอริอุดวยจ้างมาลูกถ้ายี่ด้วยมูเลยเชื่อผู้ลูเลยบ่เนาะเสียลีกูร่าเลยสาวิตยาด้วยเด็กมาตมุริยาชมมาถ้าดูการชมไม่สุดเลยอุดิเชนเน่สิกูลูมาไล่บุแม่ไม่ตีเลยเนี่ยเนี่ยเลยไม่ตีนายไม่ตีทีเว่ไม่ตีเว่ยี่ด้วยมูเรียวจ้าโรแม่ตีเลยเนี่ยเนี่ยส่วนเลยบ่เนาะตีเลยเนี่ยยี่ด้วยนี่ร่าเรียวโรลงว่ากูใส่อารมณ์มาไล่เป็บจะไปอุบมาแต่ในแต่ละจ้าไล่ลูกไปดูเลลูตีเจเน่ทำให้มันไม่จีอูไปดูเลลูจีเจเน่ไม่จีอูสาเจเน่ไม่สาวพี่เจเน่ไม่พี่ลูกเจเน่ไม่ลูกผู้ถ้าที่สวยเนี่ยพ่อแม่ไม่พี่ลูกผู้บ่เนาะถ้าที่สวยอุปเชนัยนึกว่าพี่เจเน่ใส่กูพี่เจเน่ไม่พี่สวยอุปเชนัยปีรอมาถ้าพี่เที่ยงพี่เลยบ่สาเจเน่ใส่เนี่ยไม่สาวที่สาเจเน่สิ่งเนี่ยซาเจเนสิพี่ยังไม่ทราบสิ่งกูรู้มาไล่ผู้กิเลสดาวสั่งเจเน่พี่ยอมมาละที่ซาเจเนสิ่งกูสั่งเจมียอมมาละซาเตียนซาไม่ซาเตียนไม่ซาหรอกพี่เจเนสุยไม่พี่พี่เจเนสิ่งกูสั่งเจมียอมมาละถ้าพี่เต็มมาพี่เลยบ่ที่ตัวผมอยู่เนี่ยสิ่งกูรู้ไล่มือเรื่องกูเต็มวิสุทธิสั่งเจเน่เต็มวิสุทธิรู้กิเลสดาวรู้มาไล่เป็นสั่งเจเน่ยังพี่ยาละเจนรวยบาร์เลยไอ้เรื่องตัวเจ้ากิเลสเอาเลยสั่งเจมิโยยามเช้าผู้จูซาแต่ลูกแม่งก็แม่เดียวสุขันเจ้าไม่ใช่แม่เดียวชีดันตีเจ้าเพียงเลยยืดมือเรือไปส่วนนายอะไรบ้างเนาะถามนักขุนลงอ่ะลูกอับปาร์เลยไอ้ลุงโยมกูเสียใจมาด้วยเรื่องปนี่เลยส่วนเนี้ยถ้ากูชีอยู่ท่าเรือเว้ยด้วยนี่ด่าเว้ยกูเลยชีกูบาดีนี่เลยบาดยาแทงลุตียันตีจ่าเลยไอ้รีบาดยาแทงกูชีอยู่ท่าลุเว้ยไปดูไปว่าลุตียันตีจ่าเลยไอ้รีไปดูไปว่าชีอยู่ท่าลุเว้ยลูกเจมูยาเจมูริมเช่นนี้เลยส่วนยังตีจ่าเลยไอ้ลูกเจมูยาเจมูเสียบาลีนารีโอไอ้ชีอยู่ท่าลุเว้ยผู้บังเสียส่วนยังเสียรีเช่นนี้เลยส่วนยังเลยไอ้ผู้บังเสียงาอันนี้เนี่ยงาจีไลน์ไปลุลงมเลยงาโยกับเช่นไปลุลงมเลยงามาพายโยกับยาชินีบีเลยที่ตัวผมอยู่ดีบ่เนาะงาตีเย่ไปลุลงมเลยที่ตัวผมอยู่ดีผู้บังงาชีเย่เทนลูกผู้บังเสียชีเย่เทนนะที่เก็บพี่พี่เจนี่อยู่เนี่ยมังงาเลยไม่ใช่เลยผู้บังเสียเลยไม่ใช่ที่แม่ตีอากูเนี่ยชีอยู่มุนยืดมือส่วนยังมือผู้บังมือเลยอาลงกับพามาไม่ชีเย่ที่ส่วนไหนเนี่ยเนี่ยพี่ผู้อุติเปียบาร์เลยไอ้ลูกอุติวิโยส่วนเนี่ยขามาเสียลิกุรันเลยสามีที่อาดูเด็กขามาโรที่ชีอยู่มือเรียวส่วนอาอับจีเนี่ยอับโรมาชีอยู่มือเรียวส่วนอารามยาเลยบ่เนาะที่เก็บชีพยาได้ยาวเนี่ยมาลูกเจนเสียมชีอุงาไม่ชีอุตุไม่ชีอุเจ้าจามไม่ชีอุไม่มาไม่ชีอุส่วนยังไม่เสียไม่ชีอุปุบันเสียไม่ชีอุที่ตัวผมอยู่ในเนี่ยที่พี่เนี่ยอายุเรียวส่วนหลุดเด็กปรมาแม่ปากกาเวจะใช่แม่ยัดดีบีโอเว็บเช็ดเสียเย่โพสเสียเย่มาชิวรับยาดาวแต่ละสัตติปีบาร์เร่ไอ้ลูกตีนี่เจเน่ที่คุณอาพี่เร่ตมุริยาช่วยดูข้าชดเดสุดที่ตัวเรียงเส้นเจ็บแบบยังอยู่ไม่สวยเส้นเจ็บแบบยังพี่ไม่สวยรามกูชิวดาราเรียวเว่กูตีนี่ราเว่บ่เนาะไอ้ตัวผมอยู่ตัวผมเปล่าเดียวจ้าที่ชิวมือเรียวพามาไม่ชิวเลยที่แต่เก็บสิบเจ็ดเดือนมากูนักกูเอชิยูทาร์เ
ยูจูดูดาเขาก็เชื่อเลยงาตุยาจะไม่มาพัสบ้ามาไม่ใช่บุษเรอเมบกานีพี่พี่เจนี่เลยยูเนียเอเมบกานีชาโนบิยัดที่ไหนมุจูซาเจียพี่ที่เอชิยูมุนิจูมูริโกแต่เสร็จส่งลบไปว่าเลยไอ้ลูกส่วนนี้เนี่ยแต่พี่พี่เนี่ยแต่พี่พี่เนี่ยที่ลูกส่วนมีอย่างพี่เนี่ยด้วยประมาณเอชิยูมูส่วนมีโพสเซียไม่ใช่มุพยามูตีเจเนี่ยนักที่พูดเลยเชื่อที่เนี่ยด้วยความพี่แต่พ่อเราแต่ตอนนี้เราพี่กันเนี่ยป้าที่มาไม่เชื่อป้าที่มาไม่เชื่อสุดเลยมีเนื้อเนี่ยเลยสิประมาณว่าประมาณแต่พ่อประมาณว่าเอชิพี่ยูมูนี่ด้วยมูริโกแต่เสร็จส่งลบไปว่าเลยไอ้ลูกส่วนนี้เนี่ยเป็นอย่างไรเลยสุดสิ่งที่มาอามิมิโตพิญญาตัวเองก็ชิมจูโรเวเน่สิ่งกูสังเกตสิ่งเป็นเช่นลาวาเลยสิ่งกูสังเกตสิ่งเป็นเช่นลาเลยสิ่งที่มาสิ่งเป็นสีโรเลยบ่เปลี่ยนไม่สวยอามิโรปกุลิตาตัวเรียนไม่ชิวอามิมิโตปัตยานันอันนี้เนี่ยตีได้เลยประตูเบว่าอันนี้เนี่ยตีได้เลยไอ้ลมยูรีไม่ใช่เราเป็นเด็กกูใช่อยู่ท่าเรือป่าแต่ยาแต่ประตูไปว่าเรื่องนี้เนี่ยใช่อยู่มือเรือส่งลบีพอจะซื้อเอพยากุตีพามยาลาเรขาจ้าโรป่าแต่ยาแต่ประตูไปว่าสุริอตีรีสามทูโรเป็นเนี่ยสิกูสังจีเรสิจุ้ยเวสามทูลาบาร์เลยอามีแม่กูตีเรสิพี่เดชมาตีนยาเรียนใจไม่ใช่เราบ่จ้าแม่กูตีเรสิพี่เดชมาตีนยาเรียนจ้าใจไม่ใช่เราบ่จุ้ยแม่กูตีเรสิพี่เดชมาตีนยาเรียนจุ้ยใจไม่ใช่เราตีแม่กูตีเรสิพี่เดชมาตีนยาเรียนตีไม่ใช่เราบ่ไอ้ที่เชื่อมาอาศัยกูสังเกตเรสิเป็นเช่นนี้เราเลยบ่เนาะแต่เมื่อไอ้ที่กูศัยกูสังเกตเรสิกูสิเป็นเช่นนี้เลยเชื่อมาจ้าเราเลยบ่เอาสิอยู่ท่าเลยสุดไม่ใช่เรื่องเสียใจอยู่สิเปลี่ยนเปลี่ยนอยู่ไปไม่ใช่แม่เปลี่ยนแม่ตีนเราเปลี่ยนที่ท่ามีบาร์เลยไม่ใช่เรื่องเสียใจแต่มาโก้อาศัยเปลี่ยนอยู่หลายลูกสิ่งที่ได้รู้เช่นมีตีนีราวะเนาะคุณเย็นนี่เลยคุณจานนี่เลยคุณจุ้ยนี่เลยคุณตีนี่เลยรู้เช่นนะแต่ก็รู้อามาตีไปแต่ก็เรื่องจ้าโรคุณเย็นนี่เราเย็นนี่สิกาเย็นแม่ของมันตีอยู่จ้าเรสิกาจ้าแม่ของมันตีอยู่เย็นสิไม่ใช่เรามาเย็นแม่ของตีเรสิพิคุณสีละจ้าสิไม่ใช่เรามาจ้าแม่ของตีเรสิพิคุณสีละจุ้ยสิไม่ใช่เรามาจุ้ยแม่ของตีเรสิพิคุณสีละตีสิไม่ใช่เรามาตีแม่ของตีเรสิพิคุณสีละดีตัวเดียร์ลีกโอ้ตัวพี่อ๋อไอ้เฉยมาทับเส้นมีตัวเบาไล่เดียวเนาะทับพี่เปียบยามไม่สวยงกูเสียเทมาอาศัยอยู่ท่าเรืออามิวดอปีนี้จุเนปัตเตอร์อาศัยอยู่มูริโอส่งมีอ๋อเพื่อจะเสียเปียบแมงกูเวทารีสตีปีเรเฉยมาเสียกูสังเกตเสียเสียไม่ชิมุเสียชุบยามัวเวตีเรเสียเปียบพี่คนทารีสปีนั่นลาเรเฉยมาเบาตัวพี่ตัวเบาไล่เลยสุดที่เกล้ามีแมงกูตีเรเสียเพื่อกระเดกตีนี่อะไรมีเสกันนกุริยับจะปีตัวไปจ้าแม่ของตีเรศิพิกรียาตีนี่อะไรจ้าเสกันนกุริยับจะปีตัวไปจุ้ยแม่ของตีเรศิพิกรเทกาตีนี่อะไรจุ้ยเสกันนกุริยับจะปีตัวไปตีแม่ของตีเรศิพิกรเทกาตีนี่อะไรตีเสกันนกุริยับจะปีตัวไปสุราอุตีละเดชมาไม่เชื่อเรื่องเสกุสิยูทารุตาสิ่งที่ตีเรลุเปียนเปียนเทนีละอะกูมันมีมูลาสุมีนีเรลุเทนีละไปแต่เกล้อไม่เชื่อเรื่องเสกุสิยูทารุอะกูมีนีเรเทนีละแต่เกล้อยังไม่เอาตีเรศิพิจเดชมาตีนี่อะไรมีเสกามาชีโร่ไอ้ลูกเว้ยคุณมาจ้าวลาสุจ้าในเดือดรู้เทนเลยไหมจะกระนั้นจ้าโร่คุณจ้าในรามพบูจ้าไม่เอาตีเรศิพิจเดชมาจ้าเรศิการนกุริยาพิจปิดว่าไปคุณจุ้ยในเดือดรู้เทนไหมจะกระนั้นจ้าคุณจุ้ยในรามพบูจุ้ยไม่เอาตีเรศิพิจเดียตีนี่อะไรจุ้ยเสกานกุริยาพิจปิดว่าไปคุณลบอับเช่นนี้เลยลูกที่ไม่แม้จะเกิดอะไรจ้าโรอะกูลบอับเช่นนี้รามาบูลบอับเช่นแม่ตีเรศิพิกรยาตีนี่อะไรลบอับเสกานกุริยาพิจปีตัวไปอะกูดอดอับเช่นนี้เลยลูกที่ไม่แม้จะเกิดอะกูดอดอับเช่นนี้รามาบูพิจปีตัวเราเวตีนี่ละไม่ชีโรเราเวตีนี่พิจเนราโกไม่ตีนายมูพิจปีตัวเราเวตีนายเนอะกูมีเนเรสุราอามาติอะกูจานเนเรสุราอามาติอะกูตุยเนเรสุราอามาติอะกูโลภะဖြစ်နေတယ်လို့သိတာအမှားတည်းအခုဒေါသဖြစ်နေတယ်လို့သိတာအမှားတည်းအခုတွေးနေတယ်လို့သိတာအမှားတည်းအခုသိနေတယ်လို့သိနေတာအမှားတည်းဘာကြောင့်လဲဆိုအခုဖြစ်နေတာကိုမသိနိုင်လို့ပါပဲဖြစ်ပြီးသွားတာကိုပဲသိတာမြင်ပြီးသွားတာကိုပဲသိတာကြားပြီးသွားတာကိုပဲသိတာတွေးပြီးသွားတာကိုပဲသိတာလောဘဖြစ်ပြီးသွားတာကိုပဲသိတယ်ဒေါသဖြစ်ပြီးသွားတာကိုပဲသိတယ်သိပြီးသွားတာကိုပဲသိတယ်အခုเช่นนี้เราก็อคุตีนี้เราไม่หอบเอาดีตัวเดียวมิวเลียวตัววิตัวเบาไหลไปอคุ
ปัตมาเราอะกุมีนี่เลยลุทมิยะอะกุปอนี่เลยมีนเซโกอภิชูราบ่เลยอะกุจ้านี่เลยลุทมิยะอะกุจ้านี่เลยเซลิอภิชูราบ่อะกุตีนี่เลยลุทมิยะอะกุตีนี่เลยเซลิอภิชูราบ่ตะกะดันจ้าတော့ဖြစ်နေတာကိုမသိနိုင်ဘူးဒါကစိတ်ချင်းစောင့်ကြည့်တဲ့ရှူတော်ကိုပဲပြောတာเนาะစိတ်ကိုစောင့်ကြည့်တဲ့စိတ်ဖြစ်တဲ့ချိန်မှာစောင့်ကြည့်ခံနေရတဲ့စိတ်ကရှိမနေတော့ဘူးမြင်မှန်းကိုတည်တဲ့စိတ်ဖြစ်တဲ့ချိန်မှာတည်နေရတဲ့မြင်စိတ်ကရှိမနေတော့ဘူးမြင်တဲ့စိတ်ကအစင်းအာယုံကိုပဲတည်တာသူကိုယ်တိုင်မြင်နေမှန်းလုံးဝမတည်ဘူးကြားတဲ့စိတ်ကအတန်အာယုံကိုပဲတည်တာသူကိုယ်တိုင်ကြားနေမှန်းလုံးဝမတည်ဘူးတည်တဲ့စိတ်ကတည်စရာအာယုံကိုပဲတည်တာသူကိုယ်တိုင်တည်တဲ့စိတ်ဖြစ်နေမှန်းလုံးဝမတည်ဘူးမြင်မှန်းကိုတည်တဲ့စိတ်ဖြစ်ကတဲ့ကတည်နေရတဲ့မြင်စိတ်ကငကိုရီယာပြတ်ပြီးသွားပြီ။ကြားမှန်းကိုတည်တဲ့စိတ်ဖြစ်ကတဲ့ကတည်နေရတဲ့ကြားစိတ်ကငကိုရီယာပြောက်ပြီးသွားပြီ။တွေးမှန်းကိုတည်တဲ့စိတ်ဖြစ်ကတဲ့ကတည်နေရတဲ့တွေးစိတ်ကငကိုရီယာပြတ်ပြီးသွားပြီ။တည်မှန်းကိုတည်တဲ့စိတ်ဖြစ်ကတဲ့ကတည်နေရတဲ့အသိစိတ်ကငကိုရီယာချုပ်ပြီးသွားပြီ။ဒီသဘောတရားမျိုးလေးကိုသွားရှိမိလိုက်တဲ့ခါကျတော့ဖြစ်နေတာကိုမသိနိုင်ဘူးဖြစ်ပြီးသွားတာကိုပဲသိနိုင်တယ်။စိတ်ချင်းစောင့်ကြည့်တဲ့အခါမှာရှိနေတာကိုမသိနိုင်ဘူးမရှိတော့တာကိုပဲသိနိုင်တယ်ဆိုတာကိုမရှိတော့မှသိခွင့်ရှိတယ်ဆိုတဲ့ဒီစကားလုံးလေးနဲ့သဘောပေါက်သွားတာပါ။အဲ့ဒါကိုဆရာလေးကနောက်စကားလုံးတစ်မျိုးပြောမယ်ဆိုရင်တော့အတိကိုထောက်ပြီးအပြည့်ရှူတယ်လို့သုံးတာပါနော်။မြင်မှန်းကိုသိကြတဲ့ကသိတယ်ဆိုကြတဲ့ကမရှိတော့လို့ပဲ။ရင်ပါဟုတ်တိနေလဲဗာစိတ်ဖြစ်မှန်းကိုတိနေလဲတိတယ်ဆိုရဲရတိနေရတဲ့စိတ်ကရှိမနေတော့လို့ပဲမြင်မှန်းကိုတိရင်တိနေရတဲ့မြင်စိတ်ကရှိမနေတော့ဘူးကြားမှန်းကိုတိရင်တိနေရတဲ့ကြားစိတ်ကရှိမနေတော့ဘူးတွေးမှန်းကိုတိရင်တိနေရတဲ့တွေးစိတ်ကရှိမနေတော့ဘူးတိမှန်းကိုတိရင်တိနေရတဲ့တိစိတ်ကရှိမနေတော့ဘူးဆိုတဲ့သဘောမျိုးလေးနဲ့ဝိပဿနာဆိုတာကိုယ့်အရေးကိုပြန်နင်းနေရတယ်လို့မျိုးပဲဘယ်တော့မှရှိနေတာကိုမတိနိုင်ဘူးမရှိတော့မှသိခွင့်ရှိတယ်ဆိုတဲ့သဘောလေးကိုသဘောတော့ပေါက်လိုက်တယ်ပေါ့နော်ဒါကစိတ်ချင်းစောင့်ကြည့်တဲ့အခြေအနေမျိုးကြမှာသဘောပေါက်မှာအဲ့တော့စိတ်ချင်းစောင့်ကြည့်တဲ့နေရာမှာတော့မှအခုမြင်နေတဲ့အခုကြားနေတဲ့လို့ထင်နေတာအဲ့ဒီမြင်စိတ်ကိုအရှိပြန်ယူတာလို့အခုမြင်နေတဲ့ထင်နေတာတမှုရိယကြောင့်တမှုရိယရှိနေလို့ဒုက္ခရှိနေတာလွယ်လွယ်ပြောမယ်ဆိုရင်မရှိတဲ့မြင်စိတ်ကိုအရှိပြန်ယူတာလို့မြင်စိတ်ကြီးကိုရှိနေသေးတယ်ထင်နေတာမရှိတဲ့ကြားစိတ်ကိုအရှိပြန်ယူတာလို့မရှိတဲ့ကြားစိတ်ကြီးကိုရှိနေသေးတယ်လို့ထင်နေတာမရှိတဲ့တွေးစိတ်ကိုအရှိပြန်ယူထားလို့မရှိတဲ့တွေးစိတ်ကြီးကိုရှိနေသေးတယ်လို့ထင်နေတာသမှုရိယရှိနေသေးလို့ဒုက္ခကိုဒုက္ခရှိနေတာပေါ့လေပြောရရင်တော့မရှိတဲ့သိစိတ်ကြီးကိုရှိနေသေးတယ်လို့ပြန်ယူထားတဲ့အတွက်ကြောင့်မရှိတဲ့သိစိတ်ကိုရှိနေသေးတယ်လို့သိနေတာအဲ့ဒီအတွက်ကြောင့်ဒီပြဉ္ညာနဲ့ပြဉ္ညာအာယုန်လေးနဲ့ပတ်သက်ရင်လေကိုအရှိယူထားတာတွေကိုပဲကိုသိနေတယ်လို့သမှုရိယကြောင့်ဘောနော်အဲဒီအရှိယူထားတဲ့သမှုရိယကြောင့်ပြဉ္ညာအာယုန်တွေကိုရှိတယ်လို့ထင်နေကြတယ်လို့မျိုးပဲနောက်တစ်ဆင့်ပြောမယ်ဆိုရင်တော့တကယ်ဖြစ်ပြီးပြတ်တဲ့သဘောခန္ဓာအစစ်တကယ်ဖြစ်ပြီးပြတ်နေတဲ့ပရမတ်သဘောအစစ်တောင်မှနောက်သဘောပေါ်ကလေးကတကယ်တော့စိတ်ဆိုတာတစ်ချိန်မှာတစ်စိတ်တည်းဖြစ်တာသဘောခန္ဓာဆိုတာတစ်ချိန်မှာတစ်ခန္ဓာတည်းပေါ်တာနောက်သဘောခန္ဓာပေါ်ကလေးကအမှန်တော့ရှိသဘောခန္ဓာရှိသဘောခန္ဓာတစ်ခုတောင်မဟုတ်ပါဘူးဖြစ်ခဲ့သမျှသဘောလုံးတတ်တန်နေအောင်ဖြစ်ခဲ့သမျှဘာသဘောခန္ဓာမှကိုဘာမှကိုရှိမနေတော့တာပေါ့နောက်စိတ်ဖြစ်ကလေးကရှိစိတ်ကပြတ်ပြီးသားနောက်တိပေါ်ကလေးကရှိအတိယငကိုရိယချုပ်ပြီးသားပဲရှိမနေတော့ဘူးပေါ့နော်အဲ့ဒါကိုအခုမြင်မှန်းကိုသိနေတယ်အခုကြားမှန်းကိုသိနေတယ်အခုတွေးမှန်းကိုသိနေတယ်အခုသိမှန်းကိုသိနေတယ်ဆိုတာအဲ့ဒီသိနေတဲ့အရှိုးရဲ့မြင်စိတ်ကိုအရှိပြန်ယူထားတဲ့သမှုရိယကြောင့်မရှိုးရဲ့မြင်စိတ်ကိုအရှိပြန်ယူထားတဲ့သမှုရိယကြောင့်မြင်တာကိုရှိနေသေးတယ်လို့ထင်နေတာမြင်တာကိုရှိနေသေးတယ်လို့သိနေတာပေါ့နော်သမှုရိယမချုပ်လို့ဒုက္ခမချုပ်ဒါဆိုတဲ့အပိုင်းလေးကိုအဓိကရှင်းပြချင်တာပါစိတ်ကိုယ်ကိုစောင့်ကြည့်တဲ့စိတ်ပဲဖြစ်နေတဲ့အချိန်မှာတော့မဟာဒီစိတ်တွေကတကယ်ရှိနေတာပဲဒီစိတ်တွေကတကယ်အမှန်တရားပဲဆိုပြီးအရှိယူလို့မရဘူးအဲ့လိုအရှိယူတာရင်ဘယ်တော့မှဒီစိတ်တွေမလျှော့တဲ့အစိတ်တွေကိုအရှိပြန်ယူတဲ့သမှုရိယာမချုပ်မချင်းဒုက္ခချုပ်တဲ့
นี่เป็นแบบกูเลี้ยงเนี่ยพี่มาลงว่ามาหูเอร่าตีจ่ายแต่ช่วยโยกีเรียจ่ารู้ช่วงนี้นั่นน้องชิยามาบ่มาหูยันที่กาวาราพี่มาบ่เสียการน้องชิยามาบ่มาหูยันที่กาวาราพี่มาบ่สุดแต่ช่วยพี่เอาได้เสียเลยพี่เจนเนี่ยตัวบ้ามาไม่ชิวสูบิงก็โดนทันเลยที่กาวาราตัวมีพี่เอารามาหูน้องเสียพี่เสียเจนเนี่ยตัวบ้าเสียมาชิมันเลยเลยแม่เดียวพี่เอาราบ้าป้ามาไม่ชิวสูบิงก็โดนทันเลยเนาะนั่นที่กาวาราพี่มาบ่เนาะแต่แค่นั้นจ่ารู้น้องเสียพี่เสียเนี่ยตัวถ้าบ้าว่าลงแต่เนี่ยลงพี่ก็จะมีภาษามาชิมันีรอบุสราตะเกะอเมเดียบะลาวเปอชิเปียนอยู่เปียนอยู่อวิสาไม่ชื่อเรชิเซตริโอบะลาวเปชิณีติเยโลอะเทมามาไอ้นี่เซตริยาลงว่ากูชิมันีรอราวาโกอ่ะไม่ชิวเป็ดปิโลติปิโรมาตูอ่ะเป็ดยาราแลบ่ฮู้นโกกระเดโหอ่ะนอกเซผิดกะยาชิเซกะเป็ดโกเป็ดปิดานอกเซผิดเตซวยาชิเซเป็ดปิมาดานอกเซผิดควินชีดาตะเฉยมาตะเซตเทผิดနိုင်เดอะตั่วจาวนอกอติปอเรซูริยาชิอติเป็ดปิโรมานอกอติปอควินชีดาဒီသဘောတရားလေးကိုသဘောသားပေါက်မယ်ဆိုရင်ဒီနေ့အဓိကပြောချင်တဲ့အချက်ကတမှုရိယမချုပ်လို့ဒုက္ခမချုပ်တာဆိုတဲ့အချက်လေးကိုပါစိတ်ထဲမှာအာတရဆက်ဖြစ်ပြီးပြတ်နေတဲ့ယုံနံတွေကိုတရဆက်သိနေတယ်ဆိုတာတော့မှအဲ့တရဆက်ဖြစ်ပြီးပြတ်နေတဲ့ယုံနံအာယုံတွေကိုနောက်စိတ်ကအရှိယူထားတယ်လို့အဲ့ဒါတွေကိုသိနေသေးတာပဲဒါကြီးလုံးဝမသိရဘူးလို့ပြောတာမဟုတ်ဘူးနော်ဒါတွေကိုအရှိယူမှုဒီအာယုံတွေပေါ်မှာမရှိတဲ့ရှေးစိတ်တွေပေါ်မှာအရှိပြန်ယူမှုညွတ်တွေ့မှုတွေကိုမရှိတော့မပြတ်မသိခြင်းအပြင်အရှိပြန်ယူမှုညွတ်တွေ့မှုတွေဘာမှမရှိတော့တဲ့အထိပယ်တတ်နိုင်တဲ့ဉာဏ်ဖြစ်ဖို့ဥတည်ရမယ်ဆိုတဲ့သဘောကိုသွားစေချင်တာပါအတိလေးပဲရှိတော့တယ်တချို့ဆိုရင်အတိလေးပဲရှိတော့တယ်အတိလေးပဲကျန်တော့တယ်တည်ယုံလေးပဲတည်နေတော့တယ်လို့ပြောအဲ့ဒါဆိုအဲ့အတိကိုအရှိပြန်ယူတဲ့တမှုရာရှိနေသေးလို့ပဲဖြစ်ပြီးပြန်နေတဲ့ယုံနံပဲရှိရလို့ယူထားရင်တော့အဲ့ဒီဖြစ်ပြီးပြန်နေတဲ့ယုံနံကိုအရှိပြန်ယူထားလို့ပဲဖြစ်ပြီးပြန်နေတဲ့ယုံနံကိုရှိရလို့သိနေတာအတိလေးပဲရှိရတယ်ဆိုရင်အဲ့ဒီအတိကိုအရှိပြန်ယူတဲ့တမှုတရားရှိနေသေးလို့ပဲအဲ့ဒါကြောင့်အဲ့ဒီအတိကိုရှိရလို့သိနေတာပေါ့လေတမှုတရားရှိနေသေးလို့ဒုက္ခရှိနေတာတမှုတရားမချုပ်သေးလို့ဒုက္ခရှိနေတာပေါ့အဲ့တော့ဒါကိုเสียเลโกไรซะบีเตียอาทุติขามามกุจาတော့ပြာကြီးอ่ะตมุริยะฉုံရင်ဒုက္ခฉုတ်တယ်นิโรธตัญญาไส้มั้ยဆိုတော့အဲ့ဒီအချက်လေးကိုအရန်သဘောကြတယ်သဘောကြတယ်ဆိုတော့အရန်အတုံးဝင်နေပေါ့เนาะတကယ်တော့ပုံမှန်အဖြစ်ပြောရင်တော့ตมุริยะပေတတ်ရမယ်တရားဒုက္ခကတီးရမယ်အမှန်တရားဒါလည်းမှန်တာပဲဒါပေမဲ့တကယ်လက်တွေ့ကျင့်တဲ့အခါမှာဒါကိုပြောင်းပြန်ယူမယ်ဆိုရင်ဉာဏ်အောက်မှာဘာကြောင့်တမှုရိယအဘဉာဏ်အောက်မှာဘာကြောင့်ဒုက္ခမချုပ်သေးရတာလဲဆိုရင်တော့တမှုရိယမချုပ်သေးလို့ပဲအဲ့တော့တမှုရိယတာချုပ်သွားမယ်နောက်အတိကိုနောက်အတိရရှိအတိကိုအရှိမယူတော့ဘူးဆိုရင်အတိတိချင်းညဉ့်ညံ့ချင်းမှာပါမကြံအဲဒါတရဆက်ထက်ဆင်ပြီးတော့နောက်ထပ်ဖြစ်တဲ့စိတ်အတိကရှိအတိကိုအရှိမယူတော့တယ်လို့အဲ့ဒီအတိကိုနိုင်ကိုပါအရှိပြန်မယူပဲမရှိမပြတ်မတည်တဲ့ဉာဏ်ဦးသွားပြီဆိုရင်ဆွတ်လွတ်တဲ့အတိကိုတော့ပြန်ဆွတ်သွားရင်တမှုရိယချုပ်ရင်တေချာပေါက်ဉာဏ်အောက်မှာဒုက္ခချုပ်တဲ့နိဗ္ဗာန်ဘက်ကိုလှည့်တဲ့ယုံနံဖြစ်ပြတ်တဲ့ယုံနံကိုဆွန့်ခွာတဲ့မဖြစ်မပြတ်တဲ့နိဗ္ဗာန်ဘက်ကိုလှည့်တဲ့ဉာဏ်တေချာပေါက်ဖြစ်ပါတယ်အဲ့တော့ဒုက္ခချုပ်တယ်လို့ပြောပြီးမယ်တစ်ဖက်ကအမှန်တရားဘက်ကပြန်ပြောတော့လေနိဗ္ဗာန်ကိုမျက်မှောက်ပြုတာကလေမင်းနိဗ္ဗာန်ကိုမျက်မှောက်ပြုတယ်မညံ့ဖွညံကလေသဘောခန္ဓာပဲဒါပေမဲ့မက္ခသစ္စာဖြစ်သွားတာပေါ့နော်သဘောခန္ဓာအနေနဲ့ပြောမယ်ဆိုရင်တော့မညံ့ဖွညံကလေသဘောခန္ဓာပါပဲဒါပေမဲ့ဒီဒုက္ခကိုအာယုံပြုတဲ့သဘောခန္ဓာမဟုတ်တော့ဘူးညံအောင်မှာဒုက္ခချုပ်တဲ့နိဗ္ဗာန်ဘက်ကိုဟောလှည့်တဲ့မညံ့ဖွညံသဘောခန္ဓာပေါ့အဓိကဒီနေ့ရှင်းပြချင်တာကပြဉ္ညာအာယုန်တွေနဲ့ပတ်သက်ရင်လေဒါဆရာတွေကပြဉ္ညာအာယုန်တွေနဲ့ပတ်သက်ရင်တော့ငကိုရီကရှင်းပြလေးရှိတော့ကြားဖို့မှာပါအဲဒါကိုအရှိယူထားတာတွေကိုပဲကိုသိနေတာဆိုတော့အဒီသိနေတဲ့ဒီအတွေးတွေဒီလောဘဒေါသတွေကိုပယ်ဆွနိုင်မှုဆိုတာဒီလောဘဒေါသတွေဒီအတွေးတွေဒီအသည့်တွေကိုဖြစ်စေတဲ့နောက်ခွာအရှိယူမှုတွေကိုစွန့်ပြီးတော့ပေါ်စေစေရမရှိမှုချုပ်ပြောင်းမှုတည်တော်မှာဒါဒီပြည့်ညက်အာယုန်နေနဲ့ပတ်သက်တဲ့အရှိယူမှုတွေညစ်တွေမှုတွေကိုစွန့်လွတ်နိုင်တဲ့အသည့်ဖြစ်ပြီးတော့စိတ်ကိုစောင့်ကြည့်တဲ့စိတ်ပဲတရဆက်ဖြစ်လာနိုင်မယ်ပေါ့နော်။နောက်တစ်ချက်ကကြတော့စိတ်ကိုစောင့်ကြည့်တဲ့စိတ်ပဲတရဆက်ဖြစ်နေတဲ့အချိန်မှာတော့မှအာဒီဖြစ်နေတာကိုမသိနိုင်ဘူး။
พี่ปีโรมาตีไหนนะเนี่ยนี่อะคุเนี่ยนี่เลยอะคุจ้านี่เลยอะคุด้วยนี่เลยอะคุตีเนี่ยลุตีเอร่ามาตีไปป้าเจ้าเลยสู้อะคุเนี่ยนี่เราอะคุลงว่ามาตีไหนมั้งอะคุจ้านี่เราอะคุลงว่ามาตีไหนมั้งอะคุด้วยนี่เราอะคุลงว่ามาตีไหนมั้งอะคุตีนี่เราอะคุลงว่ามาตีไหนมั้งอะคุลงว่าเช่นนี่เราอะคุลงว่ามาตีไหนมั้งอะคุดอตาเช่นนี่เราอะคุลงว่ามาตีไหนมั้งอะคุด้วยวินี่เราอะคุลงว่ามาตีไหนมั้งตัววิเดศิมชิโรมาดาตัวเองแม่งอุติเดศิพิคุณชีดอตาศิมชิโรมาดาดอราศิพิแม่งอุติเดศิพิคุณชีตัวเดศิมชิโรมาดาตัวเดศิพิแม่งอุติเดศิพิคุณชีจ้าเดศิมชิโรมาดาจ้าเดศิพิแม่งอุติเดศิพิคุณชีติเดศุริยาชิมันดีรอลุสุริทบทยาลิโอทบปาวตัวบิสุยินคุณอาเปียวแต่ลมโยสิกุสาจิเดขามาเมียนี่ได้จ้าเนี่ยด้วยนี่ได้ตีนี่ได้ลูกเช่นนี่ได้เสกุชี่นี่ได้ลูกเช่นนี่ได้ส่วนยังอะไรเสกุชี่อยู่ท่าได้ตมุริยาเก่งนี่ลูกบาเป้แล้วที่น้าเสพเชียร์เสพเชียร์ปิดตาน้าที่พอเรียเสพที่ชอบปิดตาสูบีโอที่ที่จริงเนี่ยเจ้ามาบ้านเจ้าအမရှိတော်မတိကွင်းရှိတယ်ဆိုရယ်အမတရားဘကရက်တီပြီးတော့နောက်ဆက်ဖြစ်ကြရရှိစေဖြစ်ပြီးသားဆိုရယ်ဖြစ်နေတာကိုမသိနိုင်ဘူးဖြစ်ပြီးတော့မသိနိုင်တယ်ရှိနေတာကိုမသိနိုင်ဘူးမရှိတော်မတိကွင်းရှိတယ်ဆိုရယ်သဘောလေးနဲ့အတိတ်တည်ခြင်းဉာဏ်ချင်းကိုဘာမှချက်မရှိမပြတ်မသိခြင်းအဖြစ်မလျှော့တဲ့ရှိစိတ်တွေမလျှော့တဲ့ရှိအသည့်တွေနဲ့ပတ်သက်တဲ့အရှိယမညွတ်တယ်မှုသမှုရာတွေကိုစွန့်နိုင်တဲ့ချုပ်စီတဲ့ဉာဏ်ဖြစ်ဖို့ဦးတည်နိုင်ရပါတယ်မလျှော့တဲ့ရှိစိတ်တွေကိုအရှိပြန်ယူရဲဆိုတဲ့သမှုရာအပိုင်းမှာကြတော့မလျှော့တဲ့ရှိစိတ်လေးတစ်ခုတည်းကိုပဲအရှိပြန်ယူတာမဟုတ်ဘဲနဲ့တဘောလုံးတသက်နေရာလုံးဖြစ်ခဲ့တဲ့များယုံနေနံတွေတဘောလုံးတသက်နေရာလုံးဖြစ်ခဲ့တဲ့များသဘောခန္ဓာတွေစိတ်တွေအပေါ်မှာအရှိပြန်ယူနေတာညှိတွဲနေတာပါညှိတွဲမှုတွေရှိနေတာပါအဲ့ဒီအတွက်ကြောင့်နောက်ဆက်ဖြစ်ရှေ့စီလေးတစ်ခုလည်းမရှိတာမဟုတ်ဘူးနောက်ဆက်ဖြစ်ရှေ့စီနဲ့တကွတဘောလုံးတသက်နေရာဖြစ်ခဲ့များဘာစိတ်မှမရှိအောင်ဘာအတိမှမရှိအောင်ဆိုတဲ့အမြင်မျိုးနဲ့အရှိပြန်ယူမှုညှိတွဲမှုနဲ့များအားလုံးကိုဘာမှမရှိရတဲ့အထိပယ်စွန့်နိုင်တဲ့သမှုရချုပ်လို့ဒုက္ခချုပ်တယ်နိရတုံညာစိုက်တဲ့ဉာဏ်ဖြစ်တဲ့အထိဥတည်ပေးရပါတယ်ပြီးရင်ယုံနဲ့နံဖြစ်ပြီးပြတဲ့ယုံနဲ့ပတ်သက်ပြီးတော့လေဒါပဲရှိတယ်ဒါပဲသိရမယ်ဆိုပြီးတော့အရှိယူပြီးစုကာမီမသိပေးရအောင်ဖြစ်ပြီးပြတဲ့ယုံနံကိုစွန့်နိုင်တဲ့မဖြစ်မပြတ်တဲ့နိဗ္ဗာန်ဘက်လှတဲ့ဉာဏ်ဖြစ်ဖို့အတွက်စွန့်ခွာဖို့အတွက်သိတာပဲဖြစ်ရမယ်စွန့်နိုင်ဖို့အတွက်သိတာပဲဖြစ်ရတယ်ဒါဖြစ်ပြီးပြတာပဲရှိရဖြစ်ပြီးပြတာပဲသိမယ်ဆိုပြီးတော့စုကံပြီးရောသိတာမျိုးမဟုတ်ရအောင်စုကံဖို့အတွက်သိတာမျိုးမဖြစ်ရအောင်စွန့်ခွာဖို့အတွက်သိတာပဲဖြစ်ရတယ်အတိတ်ကပြုလုပ်ခဲ့တဲ့အဝိဇ္ဇတနာကံတမှုရအကြောင်းမကုံမချင်းကတော့တခြင်းတခန္ဓာတခြင်းတစ်စိတ်အနေနဲ့မျက်စိတမိမှာခတိတသိန်းနှုန်းတရဆက်အစာတို့ပြီးချုပ်ပြောင်းနေတာပဲဒါကြီးကိုဟိုလိုက်ပြီးကြည့်နေရမယ်မရှိမပြတ်မှန်တရဆက်လိုက်ပြီးသိနေရမယ်ဆိုတာမျိုးမဟုတ်ဘူးဒီဖြစ်မရှိမဖြစ်ပြတ်မှန်သိခြင်းအဖြစ်အရှိပြန်ယုံမှုညွတ်တယ်မှုကိုစွန့်နိုင်တဲ့တမှုရာချုပ်ရင်ဒုက္ခချုပ်တယ်နိရောဓတုံညာစိုက်ဖို့ဦးတည်တယ်ဆိုတာကြတော့လမ်းကြောင်းကလုံးဝပြောင်းထွက်သွားတယ်တချို့ယောဂီတွေတရားလျှောက်တဲ့အခါမှာအာဒါပညာနောက်ကတက်တက်ပါဆိုတဲ့သဘောလိုမျိုးပေါ့နော်တရားလျှောက်တဲ့အတုံးအနှုံးကိုကြည်ရင်သူဘလို့အားထုတ်နေလဲဆိုတာကိုသိရတယ်ဥပမာအာဖြစ်တဲ့စိတ်ကိုတရဆက်လိုက်ပြီးတော့အပြက်ကိုတရဆက်အမြဲတမ်းလိုက်ပြီးကြည်နေပါတယ်အမြဲတမ်းလိုက်ပြီးရှုနေပါတယ်လိုက်ပြီးရှုတယ်ဆိုရင်အဲ့ဒါသိကြတယ်သူကစွန့်ခွာတဲ့ဉာဏ်ဖြစ်ဖို့ဦးမတည်ထားလို့ပဲစွန့်နိုင်ဖို့အတွက်ရှုတာမဟုတ်လို့ပဲလိုက်ပြီးရှုတယ်လှုပ်ပြီးရှုတယ်ဆိုတာကဒါအမေကပြုလုပ်နေတယ်လို့ဖြစ်နေတယ်ပြီးတော့ဒီအခုပြောတဲ့တမှုရချုပ်ရင်ဒုက္ခချုပ်တဲ့နိရောဓတုံညာဆိုင်လိမ့်မယ်ဆိုတော့ဖြစ်ပြက်မြင်ရကနေမုံပြီးဆုံးမဲ့လမ်းကြောင်းကိုဥမတီပဲနဲ့မလျှော့တာပြတ်တာကိုအရှိပြန်ပြန်ယူပြီးမရှိမပြတ်မဲ့သိပေးနေတော့ဒါလိုက်တယ်လို့ဖြစ်ပြီးဘယ်တော့မှမဆုံးအဲအကြောင်းတချို့ယောဂီတွေဆိုရင်တစ်နေ့လုံးတစ်ညလုံးအပြက်နောက်ကိုလိုက်တယ်မဆုံးဘူး24နာရီလုံးအပြက်နောက်ကိုလိုက်တယ်မဆုံးဘူးဆိုတာဒါမလျှော့တဲ့ယုံနံတွေမလျှော့တဲ့စိတ်တွေအရှိပြန်ယူပြီးတော့မရှိမပြတ်မှန်သိနေတဲ့အတွက်ကြောင့်လိုက်ပြီးရှုနေတယ်လို့ဖြစ်တဲ့အတွက်ကြောင့်မဆုံးတာပါနော်
ตมุริยาชอบผู้อุดีแล้วมาดูข้าชอบเดนิโอราตุญญาใส่เมลุยยาวผู้อุดีในบาร์เลยบ่เห็นเนาะถ้าดูข้าตีบุตรไม่ใช่ไม่ใช่รับจะดาวตีบุตรไอ้สิเปลี่ยนอยู่นี่เลยส่วนเปลี่ยนมีโอกาสอีตัวมีใจตลุลงเลยไล่ตัวบาร์เลยสักเดกูก็ไม่ใช่แม่เปียแม่พี่เด็ดตัวลีไม่ใช่แม่เปียแม่ตีจามเช่นอะไรเอพี่สวยอะไรตัวสวยผิวสียาเลยสวยสุดลูกผู้ตัวอุดิธรรมดาเราสมพี่เปียเดียวนั่งกูร้องสงขวัญเถอะแม่พี่แม่เปียเดียวนี่เป็นแบบเรียนเนี่ยพี่เด็ดที่อุดิไหนมาพี่เปียเดียวนั่งเนี่ยเป็นแบบปีอ๋อท่าเรือตัวร้านเนี่ยจีเรือชูร่างเมียมากูก็สกัดบุมหูยาวบ่เนาะเสียลิกรันเลยสาวิทยาตุกเรียที่พี่พี่เดียวยูนังอารมณ์ที่วิจารณ์นักแก่จังเป็นบุญที่ดีอย่างเราแต่เสียสาธุนี่ราวเองยันเจมิเชียสาธุนี่เลยยันนาเจมิเชียสาธุนี่เลยตัวขนาดปอมายันเจมิเชียไม่ใช่แม่พี่แม่ตีบีไม่ใช่มูนิจมูริโอแต่เสียส่วนล้วนอย่างราวเองทำไมเป๊ะเช่นมาส่งมาเลยส่วนตีอยู่สิบยันอยู่เลยตีมหัวตัวเองตีว่าสิบยันอยู่เลยตมุริยาชอบตัวอะไรเฉยมาตีจวบตีไม่สิบุลุตีเรียนเนี่ยเสตตัวลุตีว่าสิบยันอยู่เลยตมุริยาชอบตัวอะไรเฉยมาดูข่าวว่าชอบอยู่นี่เราต้องย้ายใส่มาวะจากเจ้าหน้าก็ส่งลุเรียนเนี่ยเฉพาะอุติปิยาเลยบ่เนาะสักเสียลิกรันสักเดียวทุกเรียถ้าดูข่าวโอ้สิอยู่บีโอดูข่าวกูมาส่งนายอังตียาเมลุตัวมาเท่าตมุริยาโชยเนี่ยดูข้าโชยเมื่อสุริอุติจันเนเวดูข้าอุมาตีรามาบุตรเรศตีบีเรได้ไหมอุติจันกาจาโรตมุริยาราโชยเนี่ยดูข้าโชยเดเอริอุติจันเนตัวละอะกูเนี่ยเอามาดูข้าริชินีตีเรศราดีเมื่อสุริชกเนรุเมื่อสุริเสกรุเนปตะบีเอชิยูทาร์เอชิปยันยูเรตมุริยาไม่โชยตีลูเวแล้วเนี่ยเอามาดูข้าริชินีเรศราดีพี่พี่เจเดจูเนรุกูตีนี่เลยสุราดีพี่พี่เจเดจูเนรุบอกมาสิพี่อยู่มุนยูเดมูกูจะเก็บมาส่วนไหนตีลุตีนี่ราเวสุลุมาตีเราบุส่วนยังเล่โมหะเช่นตัวมาตีนี่เลยส่วนยังเล่สิพี่อยู่มูกูส่วนไหนบุตรลุอันนี้ตีได้บ่เนาะเอริเฉยนิมยูมาเสียรองก้าฮอร์เรอตองน้องตะคุชีเรเอราบาเลส่วนตีนี่ตีได้ส่วนกูมันแม่ตีบุสุเรอตองน้องถ้าผมย้ายตัวพี่ชงอยู่ยาตะโบเลยมาเป่าจ้าวแล้วแล้วมาแค่ไหนจ้าวบ่เนาะถ้าไม่ดีต้องน้องยิบเอตตะเป็นจีเมซูยเนาะน้าเลมูรวยไหนเดะน้าเนี่ยเลมูรวยไหนเนี่ยบ่เลยเนาะถ้าไม่ที่ก้าเสียรอบเยอะเจนน่ะเป่าสูรเจนน่ะเลยส่วนกูชี้อยู่ทาราเรียวเวกูตีนี่ละพี่เด็กด้วยจ้าตีนี่ตีเลยส่วนกูยี่เดียวมูชี้นี่ตีลูเวสูรเอทบอเดียลิวเปียวเจนน่ะวะมาตีเราส่วนเลมูฮับเจตัวมาบ่ตีนี่ตีเองเลยก็ชิวทาราวไปตีนี่ละเป็นเนี่ยอายุชิวทายเป็นเจ้าเดียวชิวทายเป็นเจ้าเดียวตีนี่ไหมไม่เชื่อเลยเชื่อเดียวชิวทายไม่เชื่อเลยเชื่อเดียวชิบยังอยู่ไปตีนี่เลยไหมเออทาราวไปลูเป้ส่งอามเลยส่วนไม่ใช่แม่เป็นแม่ตีเจ้าอาเพี้ยก็ชิวทาราวเสียเดียวไปลูส่งอามเลยส่วนไม่ใช่แม่เป็นแม่ตีเจ้าอาเพี้ยชิวมูส่งอาเลยตีที่เจ้าเนี่ยเจ้ามาวันเจ้าไม่ใช่แม่เป็นแม่แต่เสียทัศน์มีอ๋อเราเสียเพียงเชื่อเนี่ยทุกว่าแต่พอเราตัดแต่งเราพิการมีภาษาไม่เชื่อสุดเอ็มยูเนไม่ใช่แม่เปียแม่ตีจีอาพี่ไอ้สิเปียอยู่มูยืดมือเร็วพามาไม่ใช่ย่อเลยไอ้ที่ตะเกียงส่วนไหนตัววิสุยินไอ้ที่ตัวไอ้ที่ไม่ใช่วิสุเรตมุริยาโชว์ลูดอกขาโชว์เดนี่อยู่ระดับหนึ่งตีจ้าวใส่มาวะทีนี้เชฟจ้าเจเนตบอดียาเราพยายามเปลี่ยนอยู่วิปโยราวะเนาะตมุริยาไม่โชว์ตีลูดาดอกขาไม่โชว์ตีอะไอ้รอดอกขาไอ้สิอยู่วิโยตีรามาแล้วไม่ส่งยาวดูเขาอาศัยอยู่วิธีธรรมแล้วไม่สนเอาสับพี่พี่เดียวนั่งกูอาศัยอยู่บุสกายบุตียามาโมหุส่วนไหนบุตรแบบพี่พี่ไม่ใช่แม่พี่พี่แม่ตีจีอาพี่เอรีอาพี่สวยเอรีตัวสวยริ้วส่วนไหนยาแต่ลูพี่พี่นี่เดียวนั่งกูส่วนขวาเถอะแม่พี่แม่พี่เดียวนี่แบบแม่เลี้ยงเนี่ยพี่บุอุดรเลี้ยงเนี่ยมาอาทิตย์ที่จีเนี่ยเนี่ยจีออกมาทะเลสัตว์ทะเลมีดอสุดแบบมาน่าสงบเลยแต่ไม่สงอติโกนายเจไม่ใช่มุชอบยามอเมริกาเดียร์เนี่ยอูเรอติส่วนอติอยู่ส่วนลดอติแต่เราจะเป็นคนเบียร์กันเลยส่วนลดอติอยู่ร่างเปลี่ยนส่วนไหนตัววิสุยแต่ภาวะอัตไทม์ที่ตมุริยาตะเกียชูตัวนี้ดูการชูเดนิโอราตุญะตีจาวาไซมาวะกูชี้อยู่ทาริวเวกูตีนี่รับเช็ดตัวจ้าเสียรัวตีนี่ตียังกูมาแม่ที่บุลุบอยู่ละทำไมมาตียังเล่นโมหะเช่นมาทำไมตีนี่ตียังเล่นไอ้กูตีนี่เลยไอ้ยากูส่งบุตรจ้า
จะนิติเดชาเวป้าจังเลยสุยิ่งตมุริยามะโชติโลดีอติมะโชติราดีทุกขามะโชติราอติอุปยันชีอยู่เดอติเพียงนี้เดอตัวจ้าตีราลีเวชีนีโรเรลูเทนีราวะเนาะเดอติมันตีนี้เดเฉยมาลงว่ามันตีนายมูตีเรศิกาตุกุราตีนี้มันลงว่ามันตีบุตีมันก็ตีเรศิพิเศษเฉยมาตีนี้อะไรอติลงว่ามันชีโรตีนี้เดเฉยมาตีนี้มันมันตีบุตีมันก็ตีเรศิพิเศษเฉยมาตีเรตีนี้อะไรอติชิมันนีโรตีนี้เราไม่ตีนายมูตีปีตัวเราเวตีนายเนี่ยดีทว่ามีเนี่ยไม่ชีราเวตีนายแต่ละที่คนนายก็ไม่ชีอุสราอูเนี่ยอูอ่าวเวสาวเนี่ยอูอ่าวที่ตัวที่ไม่ชีอุสเรชูกันเนี่ยชูเนี่ยจะทัดเจาะรอมาตาเวสาวเวสาวเนี่ยอูตัวพี่อ๋อที่ตมุริยาโชลุดอกาโชเตพี่พี่เจเจยูเนี่ยอุสงขวาเตแม่พี่แม่เจเจนี่แม่มาเกาหลีเนี่ยเจนายมาเออพี่พี่เจเจยูเนี่ยสุราชีอยู่บุนี่ตัวบุมาหบุชีพยังอยู่บีสกามิโอแต่ละสักชีอยู่บีตีนีมาตีนีรามาเวแล้วมาส่งยาวไม่ใช่แม่พี่แม่ตีรากูก้าชีอยู่มูสุนายบุตีราเวพี่อะไรพี่พี่แม่หูตีรากูก้าอะไรพี่สวยอะไรทั้งหมดสวยพี่สวยบุตรเป็นพี่นี่ยามีไอ้ลูกเป็นพี่พี่เด็กยูนังกูไม่ใช่แม่พี่แม่ตีจีอาพี่พี่พี่เด็กยูนังกูส่งขวาเด็กไม่ใช่แม่พี่เด็กนี่แม่แม่เลี้ยงยามพี่เด็กที่อุดินายาเลยตมุริยาชงยินดุขะชุบเดสุริอัจฉกุตบอบ่าวถามเลยสุยินถ้ากูชี้อยู่ถ้าเรดุขะเรกูไล่ปีดอพี่พี่จะถามไปตะเกียชี้เดสุบีอตีรามาแล้วมาส่งหนูบ่เนาะดิพี่พี่จะเดตบอสุราคะอัจฉิยุบุสุกายมุมหอบเป็นเนี่ยส่วนไอผู้ด้วยพี่พี่ไม่ชิโรแม่พี่พี่พี่แม่ตีปียาละสุเรอุติเจมิอุเนตีตีเจเนียเจียวบาเมเจนเทเรซัตเซมิพี่พี่พี่ได้ยงนางกุสงขวาเดพี่พี่ไม่พี่ได้ในแบบกุเลนเนียพี่พูอุติปียาเลยทีลูกอุติเดนียามาปรมาจารย์ที่สัตยาลีบาเนปตะปีโรเลแม่แกเนนาเลมุกะทีเนียมาต้องเวนาชีบาเลเอราบาเลสุโรในแบบสุราชีเดียสิสิตเตยุกะพี่เดียวะเนาะในแบบอาจจะเกิดจารอโอ้นกูชีบิดาอแมดยาเวถ้าไม่ในแบงกูนกูชีบิดาอแมดยาบ้าจังไม่ตีราเลยส่วนพิสูจน์เป็นสิมาอแมไม่ตีมุมโมหะพงนวลนี่ลุตันยาพิจิตรไม่ส่วนพิบิพิแม่พิบิไม่ชิโรแม่ไม่ตีนายตีเรศิตุยชินีตีเรตัวจ้ากิริตาจ้าคนนี้เรตัวจ้าตมุริยะมาโชตีเรตัวจ้าดุขะมาโชตีราวะเนาะตมุริยะราโชตัวไปส่วนเนี่ยเอามาดุขะโชเดนกูเรียชีบิดาในแบงกูมีมาพิจิตรไม่ยับพุ่งเนี่ยปอลาบาร์เลยเออนิพพานสุราอายุอันนี้เนี่ยไล่ชายามามิโอเลยมโหภูนิพพานสุราตบเอาไว้ชีวิตยาไปบ่เนาะนกุชีวิตาอเมเดียชีวิตาอเมเดียเอาไปจังไม่ตีได้เลยส่วนยิ่งปุ๊บเสตบขันนับเสสิสิตเตยุตุมาดีพี่พี่เพียงแม่ไม่ตีนายตีเลยพี่พี่เพียงแม่ตรีมัทามีตีเรศิตุชีนีตีลูกกิริตาพิจจ้าคนีตีลูกตมุริยามะโชตีลูกดุขะมะโชตีดาตมุริยาชีนีตีลูกดุขะชีนีตีวิโยไม่พี่ไม่พี่เดินในแบงกูยามาไม่พี่อยู่ไหนตีราวะเนาะราจังตมุริยาราชอย่างดุขะเลยชูบีนกุชีวิตาในแบงกูยามาพี่อยู่เลยไม่เนี่ยพูเนี่ยตีจาวะบ่ลามาวะอาจังที่ตมุริยาชอย่างดุขะชูเดนี่เราต้องยาใส่เมสุเรแลนจังอุดียาดลูดุขะไม่ชูตีรากาเลยตมุริยาไม่ชูตีลูสุเรอธิกาจะกูตบอปางนายาเลยเอรอมาดาตมุริยาชุบสีเรดุขะอเมียนแต่จะเช่นไหนบุอุดินไหนมามูลวะเช่นเจ็บบ้างกูถูกเขาสู้สุดแรงอเมียไปวิบ้างไหมทีนี้ด้วยอายุสองลูกเชิงอ่ะมีบางอย่างอาชีสูญเสียเลยตุ้มเองก็ลาที่กามุพย์บาร์เลยนี่ส่วนนี้เนี่ยนิพย์ช่วยอัลลูเชงะลงเกดอลีลาแข่งกับกวยลอนดูอุปโภคเมื่ออาชีสูญพบว่าดอกองจีพีพีอุติเมื่อไม่มีดอกแสนดาดูอาอมุทายุโกโซเมื่อดู
แม่สูเสียเต้ตมิลีช่วยย้อนไปจีเลนมิตาสุกามุพยาบาลถ้าสาวสาวลูเชียงอ่ะเสียลียาตาที่กามุพยาบาลกูตุกามุสุสุอายมพิวิอัญญาเปรวิบาลฉันเอาตัวดีตะกุดีรอฉันตาเสพเชตในวันฉันตาด้วยยิสุยจะกูเชติพิวโลเคดมยานทานากูตุสาวดีเกดมยานตีลากูตุพวามยาอาทุเกดมยานตมะทาวิปัตตนากูตุอีกูตุกามุอาลุตุอีผู้บากาโกฉันนี่อายุสูงอลุเชมเชตโตวิบามยาอาชีสุยเสียลิตุเมฆลาทีเนี่ยปัตตธรรมยาอาลงนิสุนิยนิพโยอลุเชมยาพิจารโตลงเขตโตลีลาขังกาเกวลนุอุปโภเมอาชีสุยพพวาโตองจีพิพิโตอพิพิอุเตมิไม่มีดอสันดาดูอาอมุทาช่วยกุศลเมตุมาสุสันติตมิเลช่วยย้อนปัจจิเลมิตาสุเนนปัตตธรรมยาอาลองทัศน์สุอลุเชนพิโตเสียลิยาตาเทียนเนปัตตธรรมยาอาลองเนตกว่าตงสะตะบงตาอาลองตุอาอัญญาเปวีภากงอิจนุตุเนทัตตุทัมญายาชีฤวันญวันตาตาทุกข์ขอสุนัยจาภาสิกุโตอัญญาอัญญาอัญญาสุโรมุจาภาจุดอมุจาภาโกตาตุตาตุตากุโตอัญญาอัญญาอัญญาจุดอ